بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. މަގޭ ސުވާލަކީ ޕްރޮގްރާމުގެ 81 ވަނަ އެޕިސޯޑު ބައްލަވަމުން ގެންދަވާ އަޅުގަނޑުމެންގެ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ޕްރޮގްރާމަކީ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިއްބެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ ހިތްޕުޅުގަ އުފެދޭ ދީނީ ސުވާލުތަކަށް ޖަވާބު އެރުމުގެ މަޤްޞަދުގަ ފެށިގެން ކުރިއަށްދާ ޕްރޮގްރާމެއް. މިރޭގެ މި ޕްރޮގްރާމުގަ ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ގިނަ ސުވާލުތަކެއް ލިބިފަ އެބަވޭ. ވަގުތު ތަންދިން މިންވަރަކު އިންޝާﷲ އެ ސުވާލުތަކަށް ޖަވާބު އެރުމަށް މަސައްކަތް ކުރަމުން ދާނެ ވާހަކަ ދަންނަވާލަން. އަދި ދިމާވި ބައެއް މައްސަލަތަކާ ހުރެ މިރޭގެ ޕްރޮގްރާމް ފެށުން ލަސްވެފަ ވާތީވެ، ނިހާޔަތަށް މަޢާފަށް އެދޭ ހާލުގަ މި ޕްރޮގްރާމާގެ އަޅުގަނޑު ކުރިއަށްދާނަން. މިރޭ ޕްރޮގްރާމްގަ ވެސް އަޅުގަނޑާއެކު މި ބައިވެރިވެދެއްވަނީ ފަޟީލަތުއް ޝޭޚް މުޙައްމަދު އިބްރާހީމް. އައްސަލާމު ޢަލައިކުމް ޝޭޚް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝޭޚް، މިރޭގެ މި ފުރަތަމަ ސުވާލެއްގެ ގޮތުގަ މިއޮތީ، މިސްކިތުގެ ޖަމާޢަތަށް ދާ ބިދޭސީ މަސައްކަތު މީހުންގެ ގައިން ބައެއް ޙާލަތްތަކުގަ ވަރަށް ނުބައި ވަސް އެބަ ދުވޭ. ބައެއްފަހަރު ޖަމާޢަތުގަ ހުންނައިރުގަ މި ޚުޝޫޢަތްތެރިކަން ގެއްލޭ މިންވަރަށް ވެސް އެބަ އެކަމުގެ ސަބަބުން އުނދަގޫވޭ. މިފަދަ ޙާލަތްތަކުގަ ކިހިނެއްތޯއޭ މި މިސްކިތަށް ދާ މީހުން ޢަމަލު ކުރަން ޖެހޭނީ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ އެބަވޭ، خذوا زينتكم عند كل مسجد. ތިޔަބައިމީހުން ޒީނަތްތެރިކަމުގަ ހިފާށޭ ކޮންމެ ނަމާދެއްގެ ވަގުތުގަ، ނުވަތަ މިސްކިތަށް ދާ ވަގުތުގަ، ނަމާދަށް ދާ ވަގުތުގަ ޒީނަތްތެރިކަމުގަ ހިފާށޭ. އޭގެ މާނަޔަކީ ރީތިކޮށް ސާފުތާހިރުކޮށް، މީރުވަސް ދުއްވައިގެން، އަތުގަވާ އެންމެ ރީތި ފޭރާމެއް ލައިގެން ތިޔަބައިމީހުން މިސްކިތަށް ދާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟުރަތަށް މި ކުއްތަން ވަނީ ނަމާދުގަ. އެހެންމާ އަޅުގަނޑުމެން ބޮޑު މީހެއްގެ ގާތަށް އަޅުގަނޑުމެން ދާއިރުގަ، ވަރަށް ރީތިކޮށް މިދަނީ، ސާފުތާހިރުވެ، އަދި ވަރަށް ރީތި ހެދުމެއް ލައިގެން މިދަނީ. ބޮޑެތި މީހުން، މީ އިންސާނުން. އިންސާނުންގެ ކުރިމައްޗަށް ދާއިރުގަ، ބޮޑެތި މީހުންގެ ކައިރިއަށް ދާއިރުގަ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ހެއްދެވި ފަރާތް އެއީ، އެންމެ މަތިވެރި އިލާހު އެއީ. އެ އިލާހުގެ ކުރިމައްޗަށް އަޅުގަނޑުމެން ދާއިރުގަ، ނަމާދުގަ އަޅުގަނޑުމެން މި ތިބެނީ އެ އިލާހުގެ ކުރިފުޅު މަތީގަ މުނާޖާ ދަންނަވާ. އެ ވަގުތުގަ އަޅުގަނޑުމެން ވަރަށް ސާފުތާހިރު ވާން ޖެހޭނެއްނު. އެ ވަގުތުގަ އަދި އެންމެ ބޮޑަށް އަޅުގަނޑުމެން އެކަމަށް ވިސްނަން ޖެހޭނީ، އެކަމުގަ ހިފަން ޖެހޭނީ، ސާފުތާހިރު ކަމުގަ، ރީތި ކަމުގަ، ޒީނަތްތެރި ކަމުގަ. އެހެންމާ އެ އޮތީ އަޅުގަނޑުމެން މުސްލިމުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ ނަމާދު ވަގުތުގަ ރީތިކޮށް ސާފުތާހިރުވެ މީރުވަސް ދުއްވައިގެން ތިބޭށޭ. ރީތި ހެދުން ލައިގެން ޒީނަތްތެރިވެގެން ތިބޭށޭ ނަމާދުގަ. އެހެންމާ އެ ޙާލަތުގަ އަޅުގަނޑުމެން ތިބެން ޖެހޭ ނަމާދުގަ. ދެން ތި ދެންނެވި ފަދައިން، ބައެއް ފަހަރު މި ވާގޮތަކީ މި ބޭރު މީހުން، ބިދޭސީން، އެ މީހުން މި އުޅެނީ މަސައްކަތު. އުޅޭއިރުގަ ނަމާދަށް ބަންގި ގޮވީމަ އެ ވަކި މީ ދިވެހިރާއްޖޭގެ އެކަންޏެއް ނޫނޭ. މި ބައެއް އެހެނިހެން ގައުމުތަކުގަ ވެސް މި އުޅޭ ހަމަ ބިދޭސީ މުސްލިމުން މަސައްކަތު އުޅެފަ ހަމަ ބަންގި ގޮވާއިރަށް އެމީހުން އެ އަރަނީ މިސްކިތަށް. އެ ތިބި ގޮތަށް، އެ ތިބި ގޮތަށް އެ އަރަނީ މިސްކިތަށް. އަރާއިރުގަ ވަރަށް ތި ދެންނެވި ފަދައިން ހަމަ ކައިރީގަ ހުންނަ މީހާގެ ޚުޝޫޢަތްތެރިކަން ގެއްލޭ މިންވަރަށް ދޭ މީހުން ގައިން ދުވާ ނުބައި ވަހާ. އަދި ބައެއް ފަހަރު އަޅުގަނޑުމެން އެތާނގަ މަދީނާ ކިޔަވަން އުޅުނު އެތާނގަ މަސައްކަތު އުޅޭ ބައެއް މީހުން. އަޅުގަނޑުމެން އޭރުގަ ލައިގެން އުޅެނީ ކިޔަވަން އުޅޭއިރުގަ ޖުއްބާ ލައިގެން އުޅެނީ. ހުދު ކުލައިގެ ޖުއްބާ، ޖުއްބާ ހަޑިވާ ދަރަޖައަށް ދޭ. އެމީހުން ގައި ޖެހުނީމަ، އެމީހުން ގައިގަ ޖެހުނީމަ، އެހާ މިންވަރަށް ހަޑިވެފަ އެމީހުން މި ތިބެނީ. އެމީހުންގެ ހެދުމުގަ ޖެހުނަސް އެބަ ޖުއްބާ ހަޑިވޭ. އެ ހުދު ކުލައިގެ ޖުއްބާ އެބަ ހަޑިވޭ. ދެން އެ ހުރިހާ ކަމަކަށް ވިސްނަން އެބަ ޖެހޭ. ދެން ކައިރީގަ ހުންނަ މީހާ އެ ކަންތައްތަކާ ވިސްނަން ހަދައިގެން އޭނާގެ ޚުޝޫޢަތްތެރިކަން ގެއްލޭ މިންވަރަށް އެބަ ދޭ ކަންތައްތައް. އެހެންމާ އެ ވަރަށް ބޮޑު މައްސަލައެއް ހަގީގަތުގަ ތީ. ވަރަށް ބޮޑު މައްސަލައެއް ތީ. ދެން ތީގަ ދެން ނަމާދަށް ހާޒިރުވާ މީހުންނަށް ކުރެވެން އޮތްހާވެސް ކަމަކީ އޭނާ ކައިރި ބުނެ ނަމާދު ނިމުނީމަ. ތީ ރަނގަޅު ގޮތެއް ނޫނޭ ތިގޮތަށް މިސްކިތަށް އައުމެއް. މީ އަޅުކަމެކޭ، މީ ﷲގެ ޙަޟްރަތުގައި މި ތިބެނީ މުނާޖާ ދަންނަވަން. އެގޮތަށް އޭނާ ރީތިކޮށް ވިސްނައިދެވޭތޯ މަސައްކަތް ކުރޭ. އޭނާ ވިސްނައިދީ މިސްކިތަށް އަންނައިރުގަ ސާފުތާހިރުވެގެން ނޫނީ އައިސްގެން ނުވާނެ ހަގީގަތުގަ. ބައެއް ތަންތާނގަ އަޅުގަނޑުމެން އަޑުއަހާފަ ހުރި ބައެއް ތަންތާނގަ މި މަސައްކަތު އުޅޭ މީހުން ގެންގުޅޭ ކަމަށް ފޭރާމެއް، ވަކިން ފޭރާމެއް ނަމާދަށް ދާން. އެމީހުން ބަންގި ގޮވީމަ އެ ފޭރާން ލައިގެން އެމީހުން މި ދަނީ މިސްކިތަށް. އެތަނުން ކުޑަކޮށް ރީތިވެލައިގެން. އެގޮތަށް ކޮންމެސް މިންވަރަކަށް އެގޮތަށް ސާފު ތާހިރުވެލައިގެން އެ މަސައްކަތު ހެދުން ބައިލާފަ ރީތި ތަންކޮޅެއް ރީތި ހެދުމެއް ލައިގެން އެރުން އެއީ ވަރަށް ބޮޑަށް އެދެވިގެންވާ ކަމެއް. ހަގީގަތުގަ އެ މަސައްކަތު ލާ ހެދުމާ އެއްކޮށް އެ އަރަނީ މިސްކިތަށް އޭނަ ހެޔޮނުވާނެއްނު. އެ ދެން ތިބި މީހުންނަށް ކިހިނެއް ވާނީ؟ އެ ހެދުން ޖެހުނުއިރުން އެބަ ހަޑިވޭ ދެން ތިބި މީހުން، ސާފު ތާހިރުކޮށް ތިބޭ މީހުން. އެ ހެދުން ޖެހުނަސް. ދެން ދާހިއްލާ ފޯވެގެން އެ މީހުން މި ތިބެނީ އެ ދުވާ ވަހުން ކައިރިވެލަން ވެސް ނުކެރޭ ހިސާބުގަ މި ތިބެނީ. އެ ހާލަތުގަ މިސްކިތަށް ނުވާނެ އަރާކަށް. އެ ހާލަތުގަ އޭނަ ނުދާނެ އެއްވެސް މީހެއް ކައިރި އޮފީހަކަށް ތަނަކަށް ވެސް ނުވަންނާނެ. މި ﷲގެ ދަރުބާރަށް މި ހާޒިރުވަނީ އެންމެ މުޑުދާރު ހާލަތުގަ. ހެޔޮނުވާނެ އެކަހަލަ ކަންތައް ކުރާކަށް. އެމަ އޭނާ ރަނގަޅަށް ވިސްނާދެވޭތޯ ބަލަ، މި މިސްކިތޭ، މި ﷲގެ ގެފުޅުތަކުގެ ތެރެއިން ގެފުޅެކޭ. ގެފުޅެކޭ މީ، މިތަންތަނަށް އަންނަން ޖެހޭނީ ވަރަށް ސާފު ތާހިރުކޮށް. މިއޮތީ ﷲ ޤުރުއާނުގެ އެކަލާނގެ ވަޙީގެ ބަސްފުޅޭ މިއޮތީ. އެ މިސްކިތަށް އަރާއިރުގަ އެ ޒީނަތްތެރިކަމާއެކު ސާފު ތާހިރުވެ ރީތިވެގެން މީރުވަސް ދުއްވައިގެން ނޫނީ އަރައިގެން ނުވާނެ. އެގޮތަށް އޭނަ ވިސްނާދެވޭތޯ ބަލާ ދެން. އެހެން ނޫނިޔާ ދެން އެނޫން ގޮތެއް ނޯންނާނެތާ ދެން. ބާރުގެ ބޭނުމެއް ނުކުރެވުނު ގާމުވެސް. އާދެ، ދެން އޭނާ ވިސްނާދެވޭތޯ ނަސޭހަތްދީ މީ އެ އޮތްގޮތަކީ މީގަ އެހެން މީހުންނަސް ވަރަށް ބޮޑު އުނދަގުލަކަށޭ، ވަރަށް ބޮޑު ތަކުލީފަކަށޭ ވަނީ ތިގޮތަށް ކަންތައް ކުރީމާ. އާދެ. ދެން މި ސުވާލަކީ، ދައްޖާލަކީ މިހާރުވެސް ދުނިޔޭގަ ހުރި މީހަކަށް ވާއިރު، ކީއްވެތޯ ދައްޖާލު ފާޅުވާއިރު އޭނާ ޒުވާނަކަށް ވާންވީ؟ އެގޮތަށް ސުވާލު މި އިނގޭތޯ ޝޭޚް؟ އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ ކަމަކަށްވެސް ކުޅަދުންވަންތަ. އެކަލާނގެ ޢީސާގެފާނު ވެސް އެބަ އިންނެވި އެ އުޑަށް ނަންގަވާފަ. އެންމެ ތިރީ އުޑުގަ އެ ނެންގެވިއިރު އެ ހުންނެވި އުމުރުގަ އެކަލޭގެފާނު ހުންނެވި އަދިވެސް. މިހާރު ކިހާ ޒަމާނެއް ވީ އޭގެ ފަހުން؟ އިތުރަކަށް އިތުރެއް ނުވެ ﷲ ކުޅަދުންވަންތަ ކޮންމެ ކަމަކަށް. އެހެންމާ އިބިލީސް ވެސް އެހެރީ. އެ ޖިންނި އޭނާ ވެސް މުސްކުޅިއެއް ނުވޭ. އެހެރީ އާދަމްގެފާނު ސުރެ އެހެރީ. އާދަމްގެފާނު ވެސް ކުރީގަ. އާދަމްގެފާނު ވެސް ކުރީގަ އޭނާ އެހެރީ. ގިޔާމަތާ މަތި ފުރަތަމަ ތާޅަފިއްޔާ ހަމަ އޭނާ ހުންނާނެ ދުނިޔޭގަ. މުސްކުޅިއެއް ނުވޭ. އެކަމަކު އެހެނިހެން ޖިންނިންތައް ހަމަ މުސްކުޅިވެ މަރުވެގެން ވެސް އެބަ ދޭ. އޭނާ ދެން ﷲގެ ޙަޟްރަތަށް ކުރި ދުޢާއެއް ﷲ އިޖާބަ ކުރެއްވި. أنظرني إلى يوم يبعثون. މީސްތަކުން ދެވަނަ ފަހަރަށް ދިރިގެން ތެދުވާ ދުވަހާ ހަމައަށް ތިމަންނަ ބަހައްޓާ ދެއްވާށޭ ދިރި. ﷲ އަންގަވާފަ، إنك من المنظرين. މުހުލަތު ދެވިގެންވާ މީހުންގެ ތެރެއިންނޭ ކަލޭ ވަނީ. ކަލެއަށް ތިހިރީ މުހުލަތު ދެއްވާފައޭ. އެ ފުރަތަމަ ތާޅަފިއްޔާ ހަމަޔަށް. އެމަ އޭނާ ވެސް މުސްކުޅިއެއް ނުވޭ. މަ ﷲ ކޮންމެ ކަމަކަށް ކުޅަދުންވަންތަ، ﷲ ކުރައްވާފަވާ ކަމެއް އެއީ. އެމަ އެ އުމުރުގަ އޭނާ އޭނީ ހަމަ މުސްކުޅިއެއްވެސް ނުވާނެ. އޭނާ ފާޅުވެގެން ދެން ދުވަސްތައް ހިނގާނީ. ދެން ދުވަސްތައް ހިނގާނީ އޭނާގެ މައްޗަށް. އޭނާ ހަމަ އެ ހެއްދެވި ގޮތަށް އޭނާ އޭނީ. ހަމަ އެ ހެއްދެވި އުމުރުގަ އޭނާ އޭނީ. އިތުރަކަށް އޭނާގެ މައްޗަކަށް އަނެއް ދުވަސްތަކެއް ނުވެސް ދޭ. އަދި އޭނާގެ ހަށިގަނޑަކަށް ވެސް ބަދަލުތަކެއް ނާދޭ. އެގޮތަށް ﷲ ލައްވައިފި އޭނާ ފާޅުވާ ދުވަހާ ހަމަޔަށް. އެގޮތަށް ﷲ ލެއްވީމާ އެގޮތަށް ތާ ވާނީ. އެކަލާނގެ ކޮންމެ ކަމެއްގެ މައްޗަށް ކުޅަދުންވަންތަ އިލާހު އެއީ. އެހެންމާ އޭގެ އަޅުގަނޑުމެންނަކަށް ނީންނާނެ ކޮންމެހެން ސުވާލެއް އުފެއްދޭކަން އެއަކު. އެއީ ހަމަ ﷲ އެގޮތަށް ލައްވާފަވާތީ އެގޮތަށް އެ ކަންތައް ވެގެން ދާނީ. އޭނާ ފާޅުވުމަށްފަހުގަ ދެން އޭނާގެ އުމުރު ހިނގަން ފަށާނީ. އޭނާ މާ ގިނަ ދުވަހަކު ނުހުންނާނެ، 40 ދުވަހު އޭނާ ދުނިޔޭގަ ހުންނާނީ ވެސް. ފާޅުވުމަށްފަހުގަ 40 ދުވަހު އޭނާ ދުނިޔޭގަ ހުންނާނީ. 40 ދުވަހަށްފަހުގަ އޭނާ ގަތުލުވެގެން ދާނީ ޢީސާގެފާނުގެ އަތްޕުޅުން. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، މީހުން ކިޔާތީ އަޑުއަހަމޭ ފަރުޟު ޙައްޖު ވެވޭނީ އެއްފަހަރު ކަމަށް. މިސާލަކަށް މީހަކު ޙައްޖަށް ގޮސްފަ، އޭނާއަށް ޢަރަފާތު ބިމަށް ނުދެވިގެން އުޅެނިކޮށް، އިރު އޮއްސިގެން ޙައްޖު ނުލިބުނީއޭ. ދެން އަހަރުތަކަކަށް ފަހު އަނެއްކާ އޭނާ ޙައްޖު އަދާ ކުރެވުނީ. މި ޙައްޖު ވާނީ ސުންނަތް ޙައްޖަކަށްތޯއޭ؟ އަދި އެއީ ކީއްވެގެންތޯއޭ؟ ނުވަތަ އެ ޙައްޖު ވާނީ ފަރުޟު ޙައްޖަކަށްތޯއޭ؟ އެ ޙާލަތުގަ ނަމަ އެއީ ކިހިނެއްވެގެންތޯ އެގޮތަށް ވާނީ؟ އަދި މިހާރު ފަރުޟު ޙައްޖު އޭނާ ނުލިބުނީ، އޭނާ ދިޔަ ޙައްޖު ޢަރަފާތަށް ނުދެވިއްޖެ ޙައްޖެއް ނެތް. الحج عرفة ޙަދީޘް ކުރައްވާފަ ވަނީ، ޙައްޖަކީ ޢަރަފާތޭ. ޢަރަފާތަށް އެ ދުވަހުގަ އަސްލު މި އިންނަނީ އިރު އޮއްސުމުގެ ކުރިން ދާން. އެކަމަކު މަޖުބޫރީ ޙާލަތުގަ އެ ދުވަހު ފަތިސްވުމުގެ ކުރިން ޢަރަފާތް ބިމަށް އެރިއްޖިއްޔާ ޙައްޖު ލިބޭނެ. ފަތިސްވުމުގެ ކުރިން ޢަރަފާތް ބިމަށް އެރިއްޖިއްޔާ ޙައްޖު ލިބޭނެ. އަސްލު ވަގުތަކީ އެއީ އިރު އޮއްސުމުގެ ކުރިން އެރުން. ދެން މަޖުބޫރީ ޙާލަތެއް އޭނީ އޭނާ މިސާލަކަށް އެ މަގުގެ ދަތިކަން ބޮޑުވުމާ، އެ ކަހަލަ ކޮންމެސް އުޒުރެއް ދިމާވެގެން އޭނާ ލަސްވެވުނީ. ފަތިސްވުމުގެ ކުރިން އޭނާއަށް އެތަނަށް ވަދެވިއްޖިއްޔާ، ހަމައެކަނި ވަދެލެވުނަސް އޭނާއަށް، ޢަރަފާތް ބިމަށް ވަދެލެވުނަސް އޭނާއަށް ޙައްޖު ލިބޭނެ. ދެން ޢަރަފާތަށް އެ ފަތިސްވުމުގެ ކުރިން ނުވަދެވިއްޖަކާ އޭނާއަކަށް ޙައްޖެއް ނެތް. ދެން އޭނާ ޖެހޭނީ އޭނާ އަނެއްކާވެސް ތަނަވަސްކަން ލިބުނު އިރަކުން ފަރުޟު ޙައްޖު އަދާކުރަން. އަދި ފަރުޟު ޙައްޖެއް ނުވޭ އޭނާއެއް. ފަރުޟު ޙައްޖެއް ނުވޭ އޭނާ. އެހެންމާ އެ ޙައްޖު އޮތީ ފާއިތުވެގެން ގޮސް ޢަރަފާތަށް އޭނާ ނުދެވިއްޖިއްޔާ، އެ ދުވަހު ފަތިސްވުމުގެ ކުރިން ޢަރަފާތަށް ނުވަދެވިއްޖިއްޔާ، އޭނާ އެކަން ޙައްޖެއް ނުލިބޭ، ޙައްޖެއް، ފަރުޟު ޙައްޖެއް ނުލިބޭ އޭނާއަކަށް. ދެން ޙައްޖު އޭނާ ޖެހޭނެ ޤަޟާ ކުރަން ޖެހޭނެ. ޙައްޖު ޤަޟާ ކުރަން ޖެހޭނެ. ހަމަ އެ ފަރުޟު ޙައްޖު އޭނާ އަނެއްކާ ތަނަވަސްކަން ލިބުނީމާ އޭނާ ޤަޟާ ކުރަން ޖެހޭނެ ޙައްޖު. އެމަ ފަރުޟު ޙައްޖެއް އިންނާނެ އެއް ޙައްޖު އުމުރުން އެއްފަހަރު. އެ ރަނގަޅު ވާހަކައެއް. ފަރުޟު ޙައްޖު ދެން އިތުރަށްވާ ކޮންމެ ޙައްޖަކީ އެ ސުންނަތް ޙައްޖެއް އެއީ. އެއްފަހަރު ވީމާ އެއޮތީ ފަރުޟު ކަން އޭނާގެ ބޮލުން ކެނޑިފަ. ދެން ތި ތާނގަ ތި ސުވާލުގަ ތި ބަޔާން ކުރެވިފަ ތި އޮތީ ޢަރަފާތަކަށް އޭނާއަކަށް ނުވަދެވުނު މިސާލަކަށް. ދެން ތި ތާނގަ ތީނީ އިރުއޮއްސުމުގެ ކުރިންނޭ. މާނަޔަކީ އިރުއޮއްސުމުގެ ކުރިންނެއް ނޫން، އިރުއޮއްސުމުގެ ކުރިން އެއީ އަސްލު ވަގުތު. އެކަމަކު މަޖުބޫރީ ހާލަތެއް ޖެހިއްޖިއްޔާ ނުވަތަ އުޒުރެއް ދިމާވެގެން ފަތިސްވުމުގެ ކުރިން ވަދެވިއްޖިއްޔާ ލިބޭނެ ޙައްޖު. ފަތިސްވުމުގެ ކުރިން ވަދެވިއްޖިއްޔާ ލިބޭނެ ޙައްޖު. ފަތިސްވުމުގެ ކުރިން ނުވަދެވިއްޖެ އޮތީ ދެން ޙައްޖު ފާއިތުވެފަ. އެ ޙައްޖު އޭނާ އެ ފާއިތުވީ. އޭނާ ދެން ޖެހޭނީ އެ ޙައްޖު ޤަޟާ ކުރަން، އޭނާ ދެން އަނެއްކާވެސް ތަނަވަސްކަން ލިބުނީމާ. އާދެ، އެހެންމާ އުމުރުން އެއްފަހަރު ޙައްޖު ވާޖިބު ވާނީ. ތި ޙައްޖަށް އަދި ނުވޭތާ އޭނާއެއް. އެމަ ނުވަންޏަކާ އެ ފަރުޟެއް ނުކެނޑޭނެ ބޮލަކުން. އެހެންމާ ދެން ހަމަ އަންނަ ޙައްޖު ދެން އޭނާ ކުރާ ޙައްޖު ހަމަ ވާނީ އޭނާގެ ފަރުޟު ޙައްޖަށޭ ވާނީ. ފަރުޟު ޙައްޖަށް ވާނީ، ސުންނަތް ޙައްޖެއް ނޫން އެއީ. ދެން ހަމަ އޭނާ ތަނަވަސްކަން އަނެއްކާ ލިބުނީމާ އޭނާ ކުރާ ޙައްޖު އެއީ ހަމަ އޭނާގެ ފަރުޟު ޙައްޖު އެއީ. އާދެ. ދެންމެ ސުވާލަކީ، މި ހަމަ ކުރީގަ އަޅުގަނޑުމެންނަށް އައިއްސަ ވާ ސުވާލެއް އިނގޭތޯ. އެހެންނަމަވެސް މި ބޭފުޅާ އަޅުގަނޑު ހީވަނީ މި ސުވާލުގެ ތަންކޮޅެއް ބޮޑަށް މީގެ ބައެއް ތަފްސީލްތައް ބޭނުންވާތީ ކަންނޭނގެ މި ތަކުރާރުކޮށް މި ސުވާލު މި އަންނަނީ. މަޣުރިބު ނަމާދަށް ތައްޔާރުވެ ކުޑަކަމުދާ ތަކެތި ލީކު ނުވާ ގޮތަށް ބަންދުކޮށް، މަޣުރިބު ނަމާދު ކޮށްގެން އެ ހުންނަ ގޮތަށް އިޝާ ނަމާދު ޖަމާޢަތުގަ ކުރެވޭނެތޯ؟ މިދަންނަވަނީ ވުޟޫ ކުރަން ޖެހޭނެ ވާހަކައެއް ނޫން. ކުޑަކަމުދާ ތަކެތި ލީކު ނުވާ ގޮތަށް ބަންދުކޮށްފަ އެ ހުންނަ ތަކެތި، އެއްޗިހި ބަދަލު ކުރަން ޖެހޭނެތޯ؟ އަޅުގަނޑު ސުވާލަކީ، މި ސުވާލު ކޮށްލީ މަޣުރިބު ނަމާދާ އިޝާ ނަމާދާ ދެމެދު ވަގުތުވެސް ކުރުކަމުން، އެ ވަގުތު އެއްޗިހި ބަދަލު ކުރަން ޖެހޭތީވެ ވަނީ ވަރަށް ބޮޑު އުނދަގުލަކަށޭ، ތަކްލީފަށޭ. އަޅުގަނޑު ތަކުރާރުކޮށް ސުވާލު ކޮށްގެން މި ސުވާލު ޖަވާބު ނުލިބޭ ކަމަށް މި ބޭފުޅާ ވިދާޅުވެފަ މިވަނީ އިނގޭތޯ. ދެން އެހެންވީމަ މި ކިހިނެއްތޯ މި މައްސަލާގަ މި ކަންތައްތައް ކުރަން ޖެހޭނީ؟ އާދެ، މިހާރު އަނެއް އަޅުގަނޑުމެން ތީގެ ޖަވާބު ދީފަ ވާނީ. ދެން މިސާލަކަށް އޭނާ ނެޕީ ކަހަލަ އެއްޗަކުން އޭނާ ބަންދުކޮށްފަ ހުރެއްޖެ ކަމުގަ ވެއްޖިއްޔާ، އޭގެ ބޭރުގަ ނެތްކަމުގަ ވަންޏާ، އޭނާގެ ފޭރާމުގެ ބޭރުގަ ނަޖިސް ޖެހިފަ ނެތްކަމުގަ ވެއްޖެކާ، އޭނާ އޭތި ބަދަލު ކުރާކަށް ނުޖެހޭނެ ކޮންމެ ފަހަރަކު. މިހާރު އޭނާ ހެރި ބަންދުކޮށްގެން، ބަންދުކޮށްފަ ހުންނަ އޭތި ކޮންމެ ގޮތެއް ވެސް ޖެހެމުންތަ ދާނެ އަބަދުވެސް. އެ ކުޑަގެ ފިލް ނުހިފޭ ބަލި ހުރެއްޖެ ކަމުގަ ވާނަމަ، އެ އަބަދުވެސް އެ ބަންދުކޮށްފަ ހުންނަ އެއްޗެއްގަ ޖެހި ޖެހި ހުންނާނެ. އެކަމަކު އޭގެ މި މައްސަލަ ޖެހެނީ ބޭރަށް އައުން. ބޭރަށް އައިސްގެން ފޭރާމުގަ ޖެހުން. ފޭރާމުގަ ނުޖެހެންޏާ މައްސަލައެއް ނެތް. އޭނާ ބަންދުކޮށްފަ ހަމަ ބެހެއްޓީމަ އޭގެން އޭނާ އެއް ކުރެވޭނެ ހަމަ އޭނާ ބޭނުން ވަރަކަށް ނަމާދު. މައްސަލައެއް ނޫން ހަމަ އެއީކީ. މިހާރު ކުރިން ވެސް ބަޔާން ކޮށްފަ ވާނީ އޭނާ ވަގުތުގަ ނަމާދު ކުރަންޏާ ކޮންމެ ނަމާދަކަށް ވުޟޫ ކުރަން ޖެހޭނެ އޭނާ. ދެން އޭނާ ﷲ ދެއްވާފަވާ ހުއްދައެއް އެއީ ދެ ނަމާދު ޖަމްޢު ކުރުން. ދެ ނަމާދު ޖަމްޢު ކުރެވޭނެ އޭނާ. އެމަ އެ ފަސޭހަ ގޮތުގަ އޭނާ އެ ބަލި ހާލަތުގަ އޭނާ ހިފީމާ އެ އޮތީ އޭނާ އެއަށް ހަމަ ރަނގަޅު ގޮތްތާ އެއީ ﷲ ދެއްވި ލުއިގަ ވެސް ހިފާލުން. އެ ލުއިގަ އެކަހަލަ އުޒުރުތަކުގަ އެ ލުއިގަ ހިފުން އެއީ އެންމެ މޮޅު އިތުރު ގޮތްވެސް މެ. އެހެންމާ އެ ލުއިގަ އޭނާ ހިފާލޭ އޭރުން ފަސޭހަތާ ދެ ނަމާދު އެއްކޮށް ކޮށްލާން ހުރީމާ، އަނެއް ނަމާދު ވަގުތު ޖެހުނީމާ އޭނާ ނަމާދަކަށް ދާކަށް ވެސް ނުޖެހޭނެތާ އޭނާއަކަށް. އާދެ، އެހެންމާ ދެން ތި ދެންނެވި ގޮތަށް އެ ނެޕީ މިސާލަކަށް އޭނާ ބަންދުކޮށްލާން ހުރެއްޖެ ކަމުގަ ވެއްޖާ ނެޕީ ބަދަލު ކުރާކަށް ނުޖެހޭނެ ކޮންމެ ފަހަރަކު. ކޮންމެ ފަހަރަކު އެ ނެޕީ ބޭރަކަށް ނުނިކުންނާނެ ވިއްޔާ. ނެޕީ ބޭރަށް ނިކުމެގެން އެ ހެދުމުގަ ޖެހޭ ކަހަލަ ކަމެއް ވެއްޖިއްޔާ އޭރުން މައްސަލަ ޖެހޭނެ. އޭރުން ޖެހޭނީ އެ ހެދުމުގަ ޖެހުނު ތަން ދޮންނަން. ބޭރަށް ފާޅުވެފަ ހުރިތަން ޖެހޭނީ ދޮންނަން. އެތަން ޖެހޭނީ ދޮންނަން އޭރަށް. ބޭރަށް ލީކުވެއްޖިއްޔާ. އެ ބަންދުކޮށްފަ ހުންނައިރު އެތެރޭގަ ހުއްޓަސް އެއީ މައްސަލައެއް ނޫން އެއީކީ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ސޫރަތު ޟުޙާއިން ފެށިގެން ތިރީގެ ސޫރަތްތައް ކިޔަވާއިރު ކޮންމެ ފަހަރަކު ނުވަތަ ޚަތިމް ކުރަން ކިޔަވާއިރުގަ މި ޖެހޭތޯއޭ ތަކުބީރަށް ކިޔަން؟ އިނގޭތޯ؟ އަދި އެ ތަކުބީރު ކިޔާނީ ކިހިނަކުންތޯއޭ؟ އާދެ، އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަރިހަކުން ސާބިތު ކަމެއް ނޫން ތިއެއް. ތަކުބީރު ކިޔުމެއް، ސޫރަތުއް ޟުޙާގެ ދަށުން ކިޔެވޭ ކޮންމެ ސޫރަތަކަށް ތަކުބީރު ކިޔުމެއް. އެހެންނަމަވެސް ބައެއް ޢިލްމުވެރިންގެ ފަރާތުން އެބަހުރި އެގޮތަށް އައިސް ބައެއް ޤާރީންގެ ފަރާތުން. ބައެއް ޤާރީންގެ ފަރާތުން. ތީ ސުންނަތުން ސާބިތު ކަމެއް ނޫން ތިއެއް. ބައެއް ޤާރީން އެގޮތަށް ޚަތިމު ކުރާއިރުގަ އެބަހުރި އެގޮތަށް ތަކުބީރު ވިދާޅުވެފަ. އެކަމަކު ސުންނަތުން ސާބިތު ކަމެއް ނޫން. ދެން އެ ބޭކަލުން ވިދާޅުވެފަ ވަނީ ބައެއް އަޞްޙާބު ބޭކަލުންގެ ކިބައިން ސާބިތޭ ކަންތައް. ބައެއް އަޞްޙާބު ބޭކަލުން ގޮތަށް ސޫރަތުއް ޟުޙާ ދަށުގެ ސޫރަތްތައް ކިޔަވާއިރުގަ ކޮންމެ ސޫރަތެއް ނިންމާ ތަކުބީރު ކިޔުން. އާދެ، މީ އެކަމަކު ސުންނަތުން ސާބިތު ކަމެއް ނޫން ތިއެއް. ތިކަމާ ބެހޭ ގޮތަކުން ޞައްޙަ ޙަދީޘެއް ނެތް ސާބިތުވާކަށް. އެހެންމާ އެ ކޮންމެހެން ކިޔާކަށް ނުޖެހޭނެ. ސޫރަތުއް ޟުޙާގެ ދަށުން ތަކުބީރަށް ކިޔާކަށް ނުޖެހޭނެ. އާދެ. ދެން މި ސުވާލަކީ، ފިރިމީހާޔަށް އަނބިމީހާގެ މަންމަގެ ކައިރިއަށް އަނބިމީހާ ގޮސްގެން ނުވާނެ ކަމަށް އެނގިދާނެތޯއޭ؟ އެފަދަ ޙާލަތުގަ ފިރިމީހާގެ ނުރުހުމުގަ އަނބިމީހާގެ މަންމަގެ ގާތަށް އަނބިމީހާ ގޮސްފިކަމަށް ވާނަމަ އޭނާ ފާފަވެރިވާނެތޯއޭ؟ އާދެ، މިހާރު ތީގަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ ބައެއް ޙާލަތަށް. އާންމު ޙާލަތަކީ، އާންމު ޙާލަތުގަ ފިރިމީހާއަކަށް އަމުރެއް ނުކުރެވޭނެ މަންމަ ކައިރިއަށް ދިއުމެއް އަނބިމީހާއަކަށް. ސަބަބަކީ ރަޙިމުގެ ގުޅުން އެއީ. ރަޙިމުގެ ގުޅުން ޤާއިމު ކުރުމަށް މިއޮތީ ޤުރުއާނުގަ ﷲ އަމުރު ކުރައްވާފަ. އެހެންމާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އުރެދެވޭ އުރެދުމެއްގަ އެއްވެސް މަޚްލޫޤަކަށް ކިޔަމަންވުމެއް ނެތްކަމަށް މިއޮތީ ޙަދީޘްގަ، لا طاعة لمخلوق في معصية الخالق. ﷲ އަށް އުރެދެވޭ އުރެދުމެއްގަ އެއްވެސް މަޚްލޫޤަކަށް ކިޔަމަންވުމެއް ނެތޭ. އެހެންމާ އެ ﷲ އޮތީ އަންގަވާފަ ރަޙިމުގެ ގުޅުން ދެމެހެއްޓުމަށް، މަންމަ ކައިރިއަށް ނުދިޔުމުގެ ސަބަބުން ރަޙިމުގެ ގުޅުން ކެނޑޭ ކަމުގަ ވަންޏާ، ވާ ކަމަށް ވަންޏާ، އަނބިމީހާ ދިޔުމަކު ނެތް މައްސަލައެއް. ފިރިމީހާ އެކަމުގަ ނުކިޔަމަންތެރިވުމަކު ނެތް މައްސަލައެއް. އެހެން ނަމަވެސް، މިސާލަކަށް ފިރިމީހާ އަނބިމީހާ މި އަމުރު ކުރަނީ މަސްލަހަތެއްގެ ދަށުން ކަމުގަ ވާނަމަ، މިސާލަކަށް އަނބިމީހާ ބައެއް މަންމައިން ތިބޭ، އަނެއް، އެގޮތަށް މިސާލަކަށް އަނބިމީހާ އޭނާ ކައިރިއަށް ގޮސް މާ ގިނަ ވަގުތު ހޭދަކޮށްފި ކަމުގަ ވެއްޖެ، މިސާލަކަށް ފިރިމީހާގެ މައްޗަށް ނުކިޔަމަންތެރިވެ، ފިރިމީހާ ބަޣާވަތްކުރާ ދަރަޖައަށްދާ ބައެއް މާއިން އެބަ ތިބޭ އެގޮތަށް. މާދާތަ. މި ބުނާ އެއްޗަކީ ޣީބަ ބުނެ ނެތިމޮށުމުގެ ކަންތައް ތަންކޮޅެއް މައްޗަށް ގޮއްސަ ތިބޭ މީހުން. ފިރިމީހާއަށް އެބަ އިނގޭ އޭނާ މަންމަ ކައިރިއަށް މާ ގިނައިން ގޮތަށް ދާ ކަމުގަ ވެއްޖިއްޔާ، ވަރިޔާ ހިސާބުވެސް މައްސަލަ ހިނގާދާނެ ކަމަށް. އެ އަނބިމީހާ އެބަ ގޯސްވޭ މަންމަ ކައިރިއަށް ދިޔާމަ. މަންމަ އެބަ ކުޓުވައޭ ތިމަންނައޭ ކިޔާގެން. ތިމަންނަގެ ނުބައި ވާހަކަ އޭނަ ކައިރީގަ ދެއްކުމާ، ތިމަންނަގެ ކައިރިން އޭނަ ވަކި ކުރަން މަސައްކަތް ކުރުމާ، މި ބާވަތުގެ ކަންތައްތައް މަންމަގެ ކިބައިން ފެންނަ ކަމުގަ ވެއްޖިއްޔާ، ފިރިމީހާއަށް އަމުރު ކުރެވިދާނެ ހާލަތުގަ މަންމަ ކައިރިއަށް ނުދާން. އެއީ މަންމަ ކައިރިއަށް ހަމައެކަނި ނުދިޔުމުން ރަޙިމުގެ ގުޅުމެއް ނުކެނޑޭނެތާ. މިހާރު އެހެން ގޮތްގޮތަށް ހަމަ މަންމަޔާ ގުޅުން ބެހެއްޓޭނެތާ. މަންމަޔަށް ދަތިވާ ހާލަތުގަ މަންމަޔަށް އެހީތެރިވުމާ ކަންތައްތައް މަންމަގެ ހާލު އަހުވާލު ބެލިދާނެ ހަމަ މި ޒަމާނުގަ މަންމަ ކައިރިން އަދި ނުދިޔަޔަސް. އަދި ޚާއްޞަކޮށް މަންމަގެ އެހެން ދަރިން ތިބޭ ކަމުގަ ވެއްޖިއްޔާ، އެ ހާލަތުގަ މާނަޔަކީ ފިރިމީހާއަށް އެބަ އެނގޭ މަންމަ ކައިރިއަށް ދާ ކަމުގަ ވެއްޖިއްޔާ، ތިމަންނަޔާ ތިމަންނަގެ މީހާ ވަކިވާން ޖެހިދާނެ ކަމަށް. އެ ހާލަތުގަ ފިރިމީހާއަށް އެނގިދާނެ. މިހާރު މި ޖަވާބު ހަގީގަތުގަ ދެވޭނީ މިހާރު ހާލެއްވެސް ބަޔާން ކުރީމަތާ، އެއް ނުވާނެ. ތަފްސީލުކޮށް ޖަވާބު ލިބޭނީ އޭރަށް. މިހާރު އާންމު ހާލަތަކީ އެގޮތަކަށް މަނާއެއް ނުކުރެވޭނެ. މިކަހަލަ ސަބަބަކާ ހުރެ މަނާ ކުރެވިދާނެ. މިކަހަލަ ސަބަބަކާ ހުރެ މަނާ ކުރެވިދާނެ. އެއީ އެގޮތަށް ކަންތައް ކުރާ މާދާތައް އެބަ އުޅޭ ހަމަ. އެގޮތަށް މިސާލަކަށް އަންހެން ކުއްޖާ ފިރިމީހާ ވަކިކުރާ މަސައްކަތް ކުރާ މީހުން ހަމަ ވަރަށް ގިނަ. މިސާލަކަށް ބައެއް ފަހަރު މިސާލަކަށް އަނބިމީހާ އެ އަންހެން ކުއްޖާ އެ މަންމަޔަށް، މަންމަގެ ރުހުމާ ޚިލާފަށް މިސާލަކަށް ކާވެނިކޮށްގެން މި ހުރީ. އެ ހާލަތުގަ މަންމަ ވަރަށް މަސައްކަތް ކުރޭ ކުއްޖާ ވަކިކުރާން. ދެން މިސާލަކަށް އެ ކުއްޖާގެ އާއިލާ އެގޮތަށް ރޫޅުނީމަ އެ ކުއްޖާ ކިހާ ބޮޑު ގެއްލުމެއް އެވަނީ. އެ ކުއްޖާ ކިހާ ބޮޑު ގެއްލުމެއް އެވަނީ. އެކަހަލަ ބައެއް ހާލަތްތަކު އަންހެނުން މިވާ ގޮތަކީ އެކަހަލަ ގިނަ ކަންތައްތަކަށް ވިސްނައެއް ނުލާ. ވިސްނައެއް ނުލާ ފަހުން ވެދާނެ ގެއްލުމަކަށް ފަހުން ނިކުމެދާނެ ނަތީޖާއަކަށް ވިސްނައެއް ނުލާ. އެ އަންނަ ޖޯޝަކުން، އެ އަންނަ ފޯރިއަކުން މި ކަންތައްތައް މި ކޮށްލަނީ. އެގޮތަށް މިސާލަކަށް އަންހެން ދަރިފުޅު އޭނާ ވަކިކުރަން މަސައްކަތް ކުރުން، މިސާލަކަށް އޭނާ ދަރިން ވެސް ލިބިފަ ހުރެދާނެ އޭނާ ކިބައިން. ކިހާ ބޮޑު ގެއްލުމެއް އެ ކުއްޖާ ވެގެން އެދަނީ އޭގެ ސަބަބުން. އެ ފިރިމީހާ ކިބައިން ވަކިކުރީމާ، އެ ކުއްޖާގެ އާއިލާ މުޅިން ރޫޅިގެން އެދިޔައީ. ދަރިންކޮޅު ބިކަވެގެން މިދަނީ. އެހެންމަ ވަރަށް ބޮޑު ގެއްލުމެއް ހަގީގަތުގަ. އެކަހަލަ ސަބަބަކާ ހުރެ ފިރިމީހާ އެގޮތަށް އަނބިމީހާޔަށް މަނާ މި ކުރަނީ މަންމަ ކައިރިއަށް ދާން. އެ ހާލަތުގަ ފިރިމީހާ ކިޔަމަންތެރިވާން ޖެހޭނެ. އެއީ އަނބިމީހާ ކާވެނި ކުރުމަށްފަހުގަ އެންމެ ބޮޑަށް އިސްކުރަން ޖެހޭނީ ﷲ އާ އެކަލާނގެ ރަސޫލާ ކިޔަމަންތެރިކަމަށް ފަހުގަ ފިރިމީހާގެ ކިޔަމަންތެރިކަން އެންމެ ބޮޑަށް އިސްކުރަން ޖެހޭނީ. ދެން ބައެއް ހާލަތްތައް އަންނާނެ މައިންބަފައިންގެ ކިޔަމަންތެރިކަމަށް ވެސް ރިޢާޔަތް ކުރަން ޖެހޭ ބައެއް ހާލަތްތައް. އެހެން ނަމަވެސް އާންމު ހާލަތަކީ ފިރިމީހާގެ ކިޔަމަންތެރިކަމަށް އިސްކަން ދޭން ޖެހޭނެ މައިންބަފައިން ކިޔަމަންތެރިކަމަށް ވުރެ ބޮޑަށް. އެއީ ޙަދީޘްގަ ވެސް އޮތީ، "لو كنت آمرا أن يسجد لأحد لأمرت المرأة أن تسجد لزوجها." ތިމަން ކަލޭގެފާނު މީހަކު މީހަކަށް ސަޖިދަ ކުރުމަށް އަމުރު ކުރެއްވި ނަމަ، އަނބިމީހާ ފިރިމީހާއަށް ސަޖިދަ ކުރުމަށް އަމުރު ކުރެއްވީމުހޭ. އެއީ އަނބިމީހާގެ މައްޗަށްވާ ފިރިމީހާގެ ޙައްޤުގެ ބޮޑުކަމުންނޭ. އެހެންމަ އެ ވަރަށް ބޮޑަށް އެކަމަށް އޮތީ ބާރު އަޅުއްވާފަ. އެހެންމަ އެ ކަހަލަ މަސްލަހަތަކަށްޓަކާ، ސަބަބަކަށްޓަކާ ފިރިމީހާ އެގޮތަށް މަނާކޮށްފި ކަމުގަ ވެއްޖިއްޔާ އެ ކަމަށް އިޖާބަ ދޭން ޖެހޭނެ. އާދެ. ދެންމެ ސުވާލަކީ، އަމިއްލަޔަށް އެދުން ފުއްދާ މީހާގެ ޙުކުމަކީ ކޮބައިތޯއޭ؟ އިސްލާމް ދީނުގަ އެފަދަ މީހާ ހިމެނޭނެތޯއޭ؟ އެއްޖިންސުން ގުޅުން ހިންގާ މީހުންނާ އެއްފަދަ މީހެއްގެ ގޮތުގަ އެއީ ބޮޑު ފާފައެއްތޯއޭ ނުވަތަ އެއީ ކުޑަ ފާފައެއްތޯއޭ؟ އާދެ، ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޮތީ އަންގަވައި ދެއްވާފަ، އެކަމުގެ ޙުކުމް ބަޔާން ކޮށްދެއްވާފަ، ހެޔޮލަފާ މީހުންގެ ސިފަތައް ބަޔާން ކޮށްދެއްވަމުން ކަލާނގެ ވަޙީ ކުރައްވަނީ، "والذين هم لفروجهم حافظون." އެމީހުންނަކީ އެމީހުންގެ އައުރަ ގުނަވަންތައް ރައްކާތެރިކުރާ މީހުންނޭ. "إلا على أزواجهم أو ما ملكت أيمانهم." އެއީ އެމީހުންގެ އަނބިންގެ މައްޗަށް ފިޔަވައޭ، އަދި ނުވަތަ އެމީހުންގެ އަޅު އަންހެނުންގެ މައްޗަށް ފިޔަވައޭ. އަނެކެއް އެމީހުންގެ މައްޗަށް އެކަން ކުރުން އެއޮތީ ހުއްދަ ކުރައްވާފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. "فإنهم غير ملومين." އެ ކަންތައް އެ އަނބިންގެ މައްޗަށް އެ ކަންތައް ކުރުން ނުވަތަ އަޅު އަންހެނުންގެ މައްޗަށް އެކަން ކުރުމަކު އެމީހުންނަށް އެއްވެސް މަލާމާތެއް ނެތޭ. ދެން ﷲ ވަޙީ ކުރަނީ، "فمن ابتغى وراء ذلك." އެނޫން ގޮތެއް އެކަން ކުރުމަށް އިޚްތިޔާރު ކުރާ މީހާ ދަންނާށޭ، "فأولئك هم العادون." އެމީހުންނަކީ ހައްދު ފަހަނަ ގޮސްފަވާ މީހުންނޭ. ހައްދުން ނެއްޓީ އެމީހުން ހިސާބުން. ﷲ ކަނޑައެޅުއްވި ހައްދުން އިމުން ބޭރުވީ އެ ހިސާބުން. އެމަ ފާފައެއް އެއީ، ދެން ބައެއް ޢިލްމުވެރިން ބޮޑު ފާފަޔަކަށް ވެސް ހައްދަވާ އެބަ. އެ ކަމުގެ ދެމިހުރެއްޖެ ކަމުގަ ވާނަމަ، އެ ބޮޑު ފާފައެއް އެއީ. އެ ކަމުގެ ދެމިހުންނަ ކަމުގަ ވެއްޖެއިރުން، އެ ކަމުގެ ދެމިހުރެއްޖެ ކަމުގަ ވާނަމަ، ވަރަށް ގިނަ ކަންތައްތަކަށް ފުށުއަރާ އެބަ. މިސާލަކަށް އެ ޒަވާޖީ ޙަޔާތަށް ވެސް ފުށުއަރާ. އެ އަނެއްކާ ކާވެނި ކޮށްގެން އުޅޭ މީހަކު އެކަހަލަ ކަންތައް ކުރާ ކަމުގަ ވެއްޖިއްޔާ، އެ ގުޅުމަށް ވެސް ފުށުއަރާގެން ދާނެ ވަރަށް ބޮޑަށް. އެހެންމާ އެ ކަންތައް އެގޮތަށް ކުރުން އެއީ އެއްގޮތަކަށް ހުއްދަވެގެންވާ ކަމެއް ނޫން އެއީކީއެއް. ދެން މިސާލަކަށް ބައެއް ޢިލްމުވެރިން މިސާލަކަށް އެ ބައެއް މަޖުބޫރީ ޙާލަތުގަ މިސާލަކަށް ކާވެނި ކުރުމުގެ ޤާބިލުކަމެއް ނެތް މީހާ، އޭނަ ރޯދަ ހިފައިގެން ވެސް އެކަމުގެ އެ ޣަރީޒާ ފިނި ނުކުރެވޭ ކަމުގަ ވާނަމަ، އޭނާއަށް އެކަން ނުކޮށް ހުރެއްޖެ ކަމުގަ ވާނަމަ، އޭނާ ޙަރާން ކަމަކަށް އަރާގަނެވިދާނެ ކަމުގެ ބިރު އޮވެއްޖެ ކަމުގަ ވާނަމަ، އެ ޙާލަތުގަ އެކަން ކުރުން ހުއްދަ ކަމަށް ބައެއް ޢިލްމުވެރިން، ޙަންބަލީ މަޒްހަބުގެ ބައެއް ޢިލްމުވެރިން އެބަހުރި ގޮތަށް ވިދާޅުވެފަ. އެކަމަކު، އަސްލު ހުއްދައެއް ނޫން. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގެ އާޔަތް ބަޔާން ކޮށްދެއްވާފަ. އެ ގޮތަށް އަމިއްލަ އެކަން ކުރުން ހުއްދަ ނޫން ކަމަށް. ދެން އެ ގިނަ ޢިލްމުވެރިން ވިދާޅުވަނީ ކުޑަ ފާފައެކޭ އެއީ. ކުޑަ ފާފައެކޭ އެއީ، އެ ބޮޑު ފާފައެއް ނޫނޭ. ބޮޑު ފާފަ އެތާނގަ އޭނީ ދެ ކަމެއް. އެއްކަމަކީ ޒިނޭ، އެއީ ބޮޑު ފާފައެއް. އަނެއްކަމަކީ ލިވާޠު، އެއްޖިންސުން ގުޅުން ހިންގުން. އެ މި ބުނި ފިރިހެނުން އެއްޖިންސުން ގުޅުން ހިންގުން. އެއީ ބޮޑު ފާފައެއް. ހަމަ އެފަދައިން ސިޙާޤު، އެ އަންހެނުން އެއްޖިންސުން ގުޅުން ހިންގުން، އެވެސް ބޮޑު ފާފައެއް. އެމާ ލިވާޠުގެ ދަރަޖައަކަށް ނުދާނެ އެކަމެއް. ލިވާޠުގެ ދަރަޖައަކަށް ނުދާނެ، އެއްޖިންސުން ގުޅުން ހިންގުމުގެ ދަރަޖައަކަށް ނުދާނެ އެކަމެއް. ލިވާޠު އެ ބޮޑު ފާފައެއް. އެ އެކަން ކުރީމަ އެއޮތީ ޙައްދުވެސް އައިސް މަރާލަން އަންގަވާފަ. ލިވާޠު ކުރާ މީހާ މަރާލަން، ޤަތުލު ކުރަން އަންގަވާފަ އޮތީ. ދެން ޒިނޭ ކުރާ މީހާ އޭނާ ކާވެނިކޮށް އެއްފަހަރުވެސް ކޮށްފަ ހުރެއްޖެ މީހެއް ކަމުގަ ވެއްޖިޔާ، އޮތީ ބޮޑު ޙައްދެއް. އެ އަދި އެންމެ ބޮޑު އެއް ޙައްދު އެއީ ރަޖަމް. މީހަކާ ނީނދެ، އެއްފަހަރުވެސް މީހަކާ ނީނދެ ހުރި މީހެއް ކަމުގަ ވެއްޖިޔާ 100 އެތިފަހަރުން ޙައްދު ޖަހަން އަންގަވާފަ އޮތީ. ދެން ސިޙާޤުގަ މި އިންނަނީ ތަޢުޒީރު. ސިޙާޤޭ މި ކިޔަނީ އަންހެނުން އެއްޖިންސުން ގުޅުން ހިންގުން، އެކަކު އަނެކަކާ ގުޅުން ހިންގުން. އެމީހުންނަށް މި އިންނަނީ ތަޢުޒީރުގެ އަދަބު ދިނުން. މާނައަކީ ޤާޟީއަށް އެ ވަގުތަކު މަސްލަހަތު ނިޔާކުރާ ގޮތެއްގެ މަތިން ފެންނަ އަދަބެއް ދިނުން އެއީ. އެހެންމާ އެ ލިވާތުގެ ދަރަޖައަކަށް ނުދާނެ އެކަމެއް. އެކަމަކު އެއީ ފާފައެއް އެއީ ކޮންމެ ގޮތެއް ވިޔަސް. އެއީ އަދި އެކަމުގަ ދެމިހުރެއްޖެ ކަމުގަ ވެއްޖިޔާ ހަމަ ބޮޑު ފާފަޔަކަށް ވުން އެކަށީގެންވާ ފާފައެއް އެއީ. އާދެ. އަދި ދެން މި ސުވާލަކީ، ޤިޔާމަތް ދުވަހުގަ ނަމާދު އުނިވި ބައި ފުއްދާނީ އޭނާ ކުރި ސުންނަތް ނަމާދުން ކަމަށް އޮވެއެއް ނޫންތޯއޭ؟ އެއީ ވަކި ސުންނަތް ނަމާދުތަކެއްތޯއޭ؟ ނުވަތަ ހުރިހާ ސުންނަތް ނަމާދުތަކުގެ ވާހަކަތޯއޭ؟ އާދެ، ފުރަތަމަ ކަމަކީ ނަމާދުން އުނިވި ބައޭ ތިތާނގަ އޭތި ވިސްނަން އަޅުގަނޑުމެން ޖެހޭ. ނަމާދު އަޅާފަ ވުމެއް ނޫން އެއީކީ. ނަމާދު އަޅާފަ ތިބޭ މީހުން، މާނައަކީ ނަމާދުތައް ދޫކޮށްފަ ތިބޭ މީހުން، ނަމާދު ކޮށްފާނެ، ނަމާދު ނުކޮށް މިގޮތަށް އުޅެފަ ތިބި މީހުން، އެ މީހުންގެ އެކަން ފޫބެއްދޭނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. ނަމާދު އަޅާފަ ތިބި މީހުން، އެ މީހުން ހަމަ އޭތި ނަރަކައިގެ އަހުލުވެރިންގެ ތެރެއިން އެ މީހުން ހިމެނިގެން ދާނީ ސަޤަރުގެ އަހުލުވެރިންގެ ތެރޭގަ. އެމަ ތިތާނގަ ނަމާދު އުނިވުމޭ މުރާދަކީ، އެއީ ނަމާދުގެ މިސާލަކަށް ޚުޝޫޢަތްތެރިކަން ނުވަތަ ނަމާދުގަ އަދާކުރަންޖެހޭ ޙަރަކާތްތައް ފުރިހަމަ ނުވާ ނޫން. މިސާލަކަށް ރުކޫޢު ސީދާ ފުރިހަމަ ކުރަންޖެހޭ މިންވަރަށް ފުރިހަމަ ނުކުރުން. ސަޖިދަ އެ ފުރިހަމަ ކުރަންޖެހޭ ގޮތަށް ފުރިހަމަ ނުކުރުން. އެގޮތަށް ނަމާދުގެ ޙަރަކާތްތައް ފުރިހަމަ ކުރަންޖެހޭ އެންމެ ފުރިހަމަ ގޮތުގަ ނުކުރެވިފަ ހުރުން. އެ އުނިވާ އުނިވުން ފޫބެއްދޭނީ ސުންނަތް ނަމާދުތަކުން. ސުންނަތް ނަމާދުތަކުން. އެއީ ހުރިހާ ސުންނަތް ނަމާދެއް. އެއީ ހުރިހާ ސުންނަތް ނަމާދެއް. އެއީ ނަމާދުގެ ރަވާތިބު ސުންނަތްތަކާ، ދެން ހުރި އެހެނިހެން ސުންނަތް ނަމާދުތައް. އެއީ ޟުޙާ ނަމާދު ކަމުގަ ވިޔަސް، ވިތުރި ކަމުގަ ވިޔަސް، ދަމު ނަމާދު ކަމުގަ ވިޔަސް، އަދި ވުޟޫގެ ދެ ރަކުޢަތް ކަމުގަ ވިޔަސް، މަސްޖިދު ސުންނަތް ކަމުގަ ވިޔަސް، އެގޮތަށް އަދާކުރެވޭ ހަމަ ހުރިހާ ސުންނަތް ނަމާދެއް އޭގެ ތެރޭގަ ހިމެނިގެން ދާނެ. އަދި ހަމަ މީގެ މައްޗަށް ޤިޔާސްކޮށް ހަމަ ހުރިހާ ފަރުޟު އަޅުކަންތަކެއް ހުންނާނެ ޤިޔާމަތް ދުވަހުގަ. އެ ފަރުޟު އަޅުކަންތައްތަކުން އުނިވާ އުނިވުން އޭގެ ސުންނަތް އަޅުކަމުން ފޫބެދިގެން ދާނެ، އޭނާ އޭގެ ސުންނަތް އަޅުކަންތައް ކޮށްފަވާ ނަމަ. އެހެންވެގެން އެ ޢިލްމުވެރިން ވިދާޅުވަނީ ސުންނަތް ކަންތައްތައް ގިނަކުރާށޭ. އެއީ އެއްވެސް މީހަކަށް އޭގެ ފަރުޟު އަޅުކަން އެންމެ ފުރިހަމަ ގޮތުގަ އަދާއެއް ނުކުރެވޭ. ދެން ނަމާދު މީ އެންމެ މުހިއްމު އަޅުކަން. ނަމާދާ ބެހޭ ގޮތުން ރަސޫލުﷲ ޙަދީޘް ކުރައްވާފަނީ، އެންމެ ބޮޑު މިންވަރަކަށް ވެސް އޭގެ ދެބައިކުޅަ އެއްބައިގެ ސަވާބު ހިފައިގެންނޭ އެންމެ ގިނަ މިންވަރަކަށް ވެސް މީހަކަށް އާދެވޭނީ. ނަމާދު މީހާ ކުރޭ ބައެއް މީހުން އަށްބައިކުޅަ އެއްބައި ފައްޓަވާފަ ވަނީ. އަށްބައިކުޅަ އެއްބައި ހިފައިގެން ބައެއް މީހުން ހަތްބައިކުޅަ އެއްބައި، ހަބައިކުޅަ އެއްބައި. އެގޮތަށް އެންމެ ގިނައިން ވެސް މި ގެނެވެނީ ދެބައިކުޅަ އެއްބައި. އެންމެ ގިނަ މިންވަރު. މާނަޔަކީ ނަމާދުގެ އަޖުރުން، އެ ފުރިހަމަ އަޖުރުން ދެބައިކުޅަ އެއްބައި އަޖުރު ހިފައިގެން ދާ މީހުން އެއީ އެންމެ ގިނައިން ހިފައިގެން ދާ މީހުން އެއީ. ފުރިހަމަ އަޖުރު ލިބޭ މީހަކު ދެން ހަމަ ވަރަށް ނާދިރު ކުރުން. ފުރިހަމަ އަޖުރު. އެއީ ކޮންމެސް އުނިކަންތައްތަކެއް ވާނެ ނަމާދުގަ. އެންޏާ ޚުޝޫޢަތްތެރިކަމަށް އަންނާނެ ނޫން ޙަރަކާތްތަކުގަ. ޢާއްމު ގޮތެއްގަ ހަމަ ޙަރަކާތްތަކުގަ އަޅުގަނޑުމެންނަށް ފެންނާނެ މީހުން ވަރަށް ފަރުވާ ކުޑަ ގިނަ ޙަރަކާތްތަކުގަ. ހަމަ ސީދާ ސުންނަތުން އަންގަވާފަވާ ގޮތަކަށް ނޫން ޙަރަކާތްތައް މި ހުންނަނީ. އެކަމަކު ﷲގެ ނަބިއްޔާ މިއޮތީ އަންގަވައިދެއްވާފަ، "صلوا كما رأيتموني أصلي." ތިމަން ކަލޭގެފާނު ނަމާދު ކުރައްވާތީ ދުށްގޮތަށް ތިޔަބައިމީހުން ނަމާދު ކުރާށޭ. އެކަލޭގެފާނު ސުންނަތުން ސާބިތުވާ ގޮތަށް އަޅުގަނޑު ނަމާދުގެ ހުރިހާ ޙަރަކާތްތަކެއް ބަހައްޓަން ޖެހޭނެ. އެކަމަކު އެގޮތަކަށް ނުބަހައްޓާ ގިނަ މީހުން. އެގޮތަކަށް ނުބަހައްޓާ އެހެންމާ އުނި ވަރަށް ބޮޑަށް ހަގީގަތުގަ. އެހެންމާ އެ އުނިކަންތައް ފޫބެދިގެން ދާނެ ސުންނަތް ނަމާދުތައް ހުރެއްޖިއްޔާ. އެހެންމާ ސުންނަތް ނަމާދުތައް ގިނަކޮށްފަ ބަހައްޓަން ޖެހޭނީ. އެއީ ޤިޔާމަތް ދުވަހު ހިސާބު ބެއްލެވޭއިރުގަ ނަމާދުން ފުރަތަމަ ހިސާބު ބެއްލެވޭނީ ވެސް. أول ما يحاسب به العبد يوم القيامة الصلاة. އެންމެ ފުރަތަމަ އަޅާގެ ހިސާބު ޤިޔާމަތް ދުވަހު ބެއްލެވޭނީ ނަމާދުންނޭ. فإن صلحت صلح سائر عمله. އެ ނަމާދު ރަނގަޅުވެއްޖިއްޔާ އޭނާގެ އެހެން ހުރިހާ ކަމެއް ރަނގަޅުވެގެންނޭ ދާނީ. وإن فسدت فسد سائر عمله. އެ ނަމާދު ފާސިދުވެއްޖެ ކަމުގަ ވާނަމަ ހުރިހާ ޢަމަލެއް ފާސިދުވީ. ނަމާދުން ޤިޔާމަތް ދުވަހު ފުރަތަމަ ހިސާބު ބެއްލެވޭއިރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަލާއިކަތް ބޭކަލުން އަންގަވާނެ އޭނާގެ ސުންނަތް ނަމާދު އެބަ ހުރިތޯ. އެ އުނިވާ އުނިވުން ފޫބައްދުމަށް އަންގަވާނެ އެ ސުންނަތް ނަމާދު ހުރެއްޖެ ކަމުގަ ވާނަމަ. ދެން އެހެން ހުރިހާ ފަރުޟު އަޅުކަންތައް ވެސް ހަމަ އެފަދައިން ޙަދީޘް ކުރައްވާފަނީ. މާނަޔަކީ އެ ފަރުޟު އަޅުކަމުގަ އުނިކަމެއް ވާނަމަ، އޭގެ ސުންނަތް އަޅުކަމުން އެ އުނިވާ އުނިވުން ފޫބެދިގެން ދާނެ. އެހެންމާ ސުންނަތް އަޅުކަންތައް ކުރުން ހަމަ އަޅުގަނޑުމެން ގިނަ ކުރަން ޖެހޭނެ ކޮންމެ ފަރުޟު އަޅުކަމެއްގެ ސުންނަތް ކަންތައް. މިސާލަކަށް ރޯދަ ވިޔަސް، އޭގެ ސުންނަތް ރޯދަތައް، ޒަކާތް ވިޔަސް، ޞަދަޤާތް. އެހެންމާ އެ ސުންނަތް ކަންތައްތައް އަޅުގަނޑުމެން ގިނަކޮށްފަ ބަހައްޓަން ޖެހޭނީ. އެއީ ހިސާބު ބެއްލެވޭއިރުގަ އެ ކަންތައްތައް ފޫބެއްދުމަށްޓަކާ. އެއްވެސް މީހަކީ އެންމެ ފުރިހަމަ މީހެއް ނޫން. އަދި އެންމެ ފުރިހަމަޔަކަށް އަޅުގަނޑުމެންނަކަށް އަންގަވާފައިވާ އަޅުކަންތަކެއް އަދާއެއްވެސް ނުކުރެވޭ. އެހެންމާ އެ އަޅުކަންތައްތައް އެ ފޫބެދިގެން ދާނެ އޭގެ ސުންނަތް އަޅުކަންތައްތަކުން. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ޢުމްރާއަކަށް ގޮސް ތިން ޢުމްރާ ކުރަން އޮންނަ އިރު، އެމީހަކު ޢުމްރާ ކުރުމަށް ފަހު، ދެން އެހެން މީހުންނަށްވެސް، އެހެން މީހުންގެ މަތިންވެސް ޢުމްރާ ކޮށްދެވިދާނެތޯއޭ؟ މިސާލަކަށް މަންމަ ނޫނީ ބައްޕަޔަށް، ދުނިޔޭގަ ތިބި މީހުންނަށްވެސް ޢުމްރާ ކޮށްދެވިދާނެތޯއޭ؟ އާދެ، ފުރަތަމަ ކަމަކީ އެގޮތަށް އެއް ޢުމްރާގެ ދަތުރުގަ ގޮއްސަ ގިނަ ޢުމްރާތަކެއް ކުރުން އެއީ ހުރިހާ ޢިލްމުވެރިން އެކަމަށް އިއްތިފާގުވާ ކަމެއް ވެސް ނޫން އެއީކީ. އެއް ޢުމްރާއެއް ގޮއްސަ ބައިވަރު ޢުމްރާތަކެއް ކުރުން. އާދެ، ދެން ބައެއް ޢިލްމުވެރިން ގޮތަށް މިސާލަކަށް އެ މީގާތެއް ފަހަނަޅާ ދާ ކަމުގަ ވެއްޖެ، އެ މީގާތުން އިޙްރާމް ބަނދެގެން އޭނާ ޢުމްރާ ކުރެވިދާނެ ކަމަށް ބައެއް ޢިލްމުވެރިން އެގޮތަށް ވިދާޅުވެފަ އެބަ ހުރި. އެއީ މިސާލަކަށް އަޅުގަނޑުމެން ވެސް މިދަނީ އަޅުގަނޑުމެންގެ މީޤާތުން ކަޑައްތުކޮށްފަ. ދެން އަޅުގަނޑުމެންގެ މީޤާތުން ކަޑައްތުކޮށްފަ ދާއިރު އަޅުގަނޑުމެންނަށް އެއް އިޙްރާމްތާ ބަނދެވޭނީ ކޮންމެ ގޮތެއް ވިޔަސް. އެހެންމާ އެ އެއް ޢުމްރާއެއް އަޅުގަނޑުމެންނަށް ވެވޭނީ. އެގޮތަށް ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ. އަނެއް ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ ނޫނެކޭ، އޭނާ މީޤާތެއް ކަޑައްތުކޮށްފަ ދާ ކަމުގަ ވެއްޖިއްޔާ ފަހުން ވެސް އޭނާއަށް ހަމަ ޢުމްރާއެއް ވެވިދާނެ އެއް ދަތުރުގަ ވެސް. އާދެ، އެހެންމާ ކޮންމެ ގޮތެއް ވިޔަސް ދެން މިހާރު ދެން ގިނަ މި ފަހުގެ ދަންނަ ބޭކަލުން ހަމަ އެގޮތަށް އެ ވިދާޅުވެފަ އެހެރީ. އެގޮތަށް މީޤާތެއް ކަޑައްތުކޮށްފަ ދަންޏާ އޭނާ އިޙްރާމް ބަނދެލައިގެން އައިސް އޭނާ ޢުމްރާއެއް ކުރެވިދާނެ. ޢުމްރާ. ޙައްޖެއް ނޫން. ޢުމްރާ އެގޮތަށް ކުރެވިދާނެ. ޢުމްރާއަކީ ހުރިހާ ވަގުތަކަށް ހުޅުވާލެވިފައިވާ ކަމެއް އެއީ. ހުރިހާ ވަގުތަކަށް ހުޅުވާލެވިފައިވާ އަޅުކަމެއް އެއީ. އެހެންމާ ޢުމްރާގެ އަޅުކަން އަދާ ކުރެވިދާނެ. ދެން ތީ ސުވާލުގަ ތިއޮތީ ބަޔާންކޮށްފަ، ދިރިތިބި މީހުންގެ ފަރާތުން ކުރެވިދާނެތޯ؟ ދިރިތިބި މީހުންގެ ފަރާތުން ކުރުން ސާބިތެއް ނޫން. ޢުމްރާއެއްވެސް ޙައްޖެއްވެސް. ޙައްޖެއްވެސް ދިރިތިބި މީހުންގެ ފަރާތަކުން ސާބިތެއް ނޫން. މަރުވެފައިވާ މީހެއްގެ ފަރާތުން. ދެން އެންމެ ބޮޑު މިންވަރަކަށް ވެސް ޢިލްމުވެރިން ވިދާޅުވަނީ، ބަލި ތަންމަތީގަ އޮންނަ މީހާ، އޭނާ ދެން ދިރިހުރުމުގެ އުއްމީދު ކެނޑިފައިވާ މީހާ، ދެން ރަނގަޅުވެދާނެ ކަމުގެ އުއްމީދެއް ނެތް މީހާ، އޭނާގެ ފަރާތުން ކުރެވިދާނެ ކަމަށް. އޭނާގެ ފަރާތުން ކުރެވިދާނެ ކަމަށް ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ. އެކަމަކު އަސްލަކީ ޙައްޖާ ޢުމްރާ ކުރެވޭނީ މަރުވެފައިވާ މީހާ. ދެން އޭނާގެ ކުޅަދާނަ ކަމެއް ނީންނާނެތާ. ޙައްޖުވުމުގެ ވެސް އަދި ޢުމްރާވުމުގެ ވެސް ކުޅަދާނަ ކަމެއް އޭނާއަކަށް ނީންނާނެ. ކުޅަދާނަކަން އެއްކޮށް ކެނޑިފައިވާ މީހާ. ދެން މިސާލަކަށް ބަލިތަންމައްޗަށް އަރާ އޮންނަ މީހާ، ދިރިހުރުމުގެ އުއްމީދު ކެނޑިފައިވާ މީހާ ނުވަތަ އެ ބަލިން ފަސޭހަވާނެ ކަމުގެ އުއްމީދެއް ނެތް މީހާ، އޭނާއަކަށް ވެސް ނެތް ހަގީގަތުގަ ކުޅަދާނަ ކަމެއް. ޖިސްމާނީ ގޮތަކުން ނެތް ކުޅަދާނަ ކަމެއް. އެހެންމަ އޭނާގެ ފަރާތުން ވެސް ކުރެވިދާނެ ކަމަށް ޙައްޖު ވެސް އަދި ޢުމްރާ ވެސް ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަނީ. އެގޮތުން ޢުމްރާ ކުރާ މީހާ އެހެން މީހަކަށް ޢުމްރާ ކުރާއިރު އެންމެ ފުރަތަމަ އޭނާގެ ނަފްސަށް އޭނާ ޢުމްރާ ކުރާނީ. ދެން އެ އެހެން މީހެއްގެ ނަމުގަ ޢުމްރާ ކުރެވޭނީ. ދެން އެހެން މީހެއްގެ ނަމުގަ ޢުމްރާ ކުރެވޭނީ. ދިރިހުރި ސަލާމަތުން ހުރި މީހެއްގެ ފަރާތަކުން ޢުމްރާއެއް ކުރުން ސާބިތެއް ނޫން. އެއްވެސް ދަލީލަކުން ސާބިތެއް ނޫން. އަދި ޙައްޖެއްވެސް ކުރުން ސާބިތެއް ނޫން. ދިރިހުރި ސަލާމަތުން ހުރި މީހަކު އޭނާގެ ފަރާތަކުން ނުކުރެވޭނެ. އާދެ. ދެންމެ ސުވާލަކީ، މަންމަޔަށް ލިބޭ ފައިސާއިން ފުދިގެން ތިބެ އެއްވެސް ކަމަކުން ދަތިނުވެ ތިބޭ ޙާލަތުގަ ދަރިންނަށް ލިބޭ ފައިސާ، އިނގޭތޯ، އެ ކޮންމެ މަހަކު އެ ފައިސާއެއް މަންމަޔަށް ނުދީގެން ފާފަވެރިވާނެތޯއޭ؟ މީހުން ކިޔާތީ އަޑުއަހަމޭ ފިރިހެން ދަރިންނަށް ލިބޭ ފައިސާއިން ތިންބައިކުޅަ ދެބައި ދޭންޖެހޭނެ ކަމަށް މަންމަޔަށް. އެއީ ކިހާވަރެއްގެ ތެދެއްތޯއޭ؟ އަޅުގަނޑަށް ލިބޭ ފައިސާއިން މަންމަ ބޭނުންވަނީ ބޮޑުބައި ހޯދާށޭ. ހަމަހަމަކޮށް ދިނަސް މަންމަ ހިތްހަމައެއް ނުޖެހޭ. ދީނީ ގޮތުން މިކަން އޮތީ ކިހިނަކުންތޯއޭ؟ އަދި ބައިކުޅަ ބައެއް މަންމަޔަކަށް ދޭކަށް ނެތް އަންގަވާފަ އަދި ބައްޕަޔަކަށް ވެސް. މިހާރު ދަރިފުޅުގެ އޮންނާނެތާ އަމިއްލަ ދިރިއުޅުމެއް. ދަރިފުޅުގެ އޮންނާނެ އަމިއްލަ ދިރިއުޅުމެއް، ހަރަދު ކުރަން ޖެހޭ، އަނބިމީހާޔާ އޭނާގެ ދަރިން އެބަ ތިބި. އަދި އެނޫންވެސް ދިރިއުޅުމުގެ ކަންތައްތަކެއް އޭނާ ހަރަދު ކުރަން ޖެހޭ. އެބަ ތިންބައިކުޅަ ދެބައި ދޭކަށް ގޮތުގަ އަންގަވާފައެއް ނެތް. އަދި ތިންބައިކުޅަ އެއްބައި ދޭކަށް ވެސް އަންގަވާފައެއް ނެތް. މައިންބަފައިންނަށް އޮތީ އިޙްސާންތެރިވާން އަންގަވާފަ. މައިންބަފައިންނަށް އޮތީ އިޙްސާންތެރިވާން އަންގަވާފަ. އަދި ވަކި އަދަދެއް ކަނޑައަޅައިގެން ހަރަދު ކުރާކަށް ވެސް ނެތް މައިންބަފައިންނަށް އަންގަވާފައެއް. އެމީހުންނަށް އިޙްސާންތެރިވާން އޮތީ އަންގަވާފަ ކީރިތި ޤުރުއާނުގަ ވެސް. وبالوالدين إحسانا، މައިންބަފައިންނަށް އިޙްސާންތެރިވާށޭ އަންގަވާފަ އޮތީ. އެމަ އިޙްސާންތެރި ވުމުގެ ގޮތުން ކުރެވޭ ކަންތައްތައް އޭނާ ކުރަން ޖެހޭނެ. މިހާރު މައިންބަފައިން މިސާލަކަށް އެގޮތުން ދަތިކަމުގަ ވެއްޖެ، ދަތި ހާލުގަ މައިންބަފައިން އުޅޭ ކަމުގަ ވެއްޖެ، ފައިސާގެ އެހީތެރިކަން ވެސް ދޭން ޖެހޭނެ. އަދި އެ ނޫން ކަންތައްތައް ހުންނާނެ މީހުންނަށް ކޮށްދޭން ޖެހޭ. އެ ކަންތައްތަކުގައި މީހުން އަޅާލަން ޖެހޭނެ ދަރިން. އެ ދަރިން ކުޑައިރުއްސުރެ ބަލާ ބޮޑުކުރި އެ ދެމީހުން. އެމަ އެ ދެމީހުންނަށް އެގޮތުން އިޙްސާންތެރިވާން ޖެހޭނެ. ޚަރަދެއް ނޫން އެމީހުންނަކަށް ކުރަން ޖެހޭނީ. ޚަރަދެއް ނޫން، ޚަރަދު ކުރަން ޖެހޭނެ އަނބިމީހާއާ އޭނާގެ ދަރިންނަށް. އެއީ ޚަރަދު ކުރަން އަންގަވާފަ ތިބި މީހުން އެއީ. ދެން ޖެހޭނީ ގާތްތިމާގެ މީހުންނަށާ އަދި މައިންބަފައިންނަށް އިޙްސާންތެރިކޮށް ކަންތައް ކުރަން އޮތީ އަންގަވާފަ. އިޙްސާންތެރިވުމަށް ދެން އިޙްސާންތެރިކަމުގެ ދަށުން ކުރެވޭ ހުރިހާ ކަމެއް ކުރަން ޖެހޭނެ. އޭގެ ތެރޭގަ ހަމަ ފައިސާ ދިނުން ވެސް އަންނާނެ. ފައިސާ ބޭނުން ވެއްޖެ ހާލަތެއްގަ. ދެން މިސާލަކަށް އެމީހުންނަށް އަދި ފުދިގެން ތިބޭ ބައެއް ކަމުގަ ވެއްޖެ ދަރިން ކޮންމެހެން ފައިސާގެ އެހީތެރިކަން ކޮށް އެމީހުންނަށް ދޭކަށް ނުޖެހޭނެތާ. އޭރުން ބަލަން ޖެހޭނީ އެހެން ދަތިކަމެއް މައިންބަފައިންނަށް ހުރިތޯ ބަލާފަ އެ ކަމުގަ އެމީހުންނަށް އެހީތެރިވާނެ. ފައިސާގެ ގޮތުން ތަނަވަސް މައިންބަފައިން އެމާ އެ ދަރިންނަށް ލިބޭ އާމްދަނީ ބައިކުޅަ ބައެއް އެމީހުންނަށް ދޭކަށް ނުޖެހޭނެ. އެ މީހުންނަށް ދެން އިތުރު އެހެން ދަތިކަމެއް ހުރިތޯ ދަރިފުޅު ބަލާނީ، ބަލާފަ އެ ކަމުގަ އެމީހުންނަށް އެހީތެރިވެދޭނީ. އާދެ، އެހެންމަ އެގޮތަށް އޮތީ. އާދެ. ދެންމެ ސުވާލަކީ، މައިންބަފައިންނަށް ދެކެވޭ ވާހަކަތަކުގަ އެކަމެއް އޮންނަ ގޮތަށް ރަނގަޅަށް ވާހަކަ ދެއްކުމުން ވެސް މައިންބަފައިން އެބަ އެދަރިއަކާ އެއްޗެހި ކިޔާ ވާހަކަ ނުދައްކާ ހިސާބަށް ވެސް ދޭ. އަނެއްކާ ރުޅިއަޔަސް ބަދުބަސް ވެސް އެބަ ރައްދު ކުރޭ. މިހެން ވާނަމަ، މައިންބަފައިންނާ ވާހަކަ ދައްކާ ދެއްކުން މި ހާލަތުގަ މަދު ކުރާ ނަމަ، އެކަމުގެ ސަބަބުން އެ ދަރިޔަކު ފާފަވެރިވާނެތޯއޭ؟ އާދެ، މިހާރު އެ މައިންބަފައިންނާ ގުޅުން ބަދަހި ކުރުން މި އޮންނަނީ އަންގަވާފަ. މިހާރު އެ ގުޅުމުގަ އަޅުގަނޑުމެން އެ ހުރިހާ ކަމެއް ހަމަހަމަކޮށް ބަހައްޓާކަށް ނުޖެހޭ. މިހާރު ބައެއް ފަހަރު މި ވާގޮތަކީ މައިންބަފައިން ދެން މުސްކުޅި އުމުރާ ހަމަޔަށް ދިޔާމަ، އެމީހުން ނިކަން ފަސޭހައިން ރުޅިވެސް އަންނާނެ. އަޅުގަނޑުމެން އެ ކަންތައްތަކަށް ވިސްނަން ޖެހޭނެ. މުސްކުޅި އުމުރާ ހަމަޔަށް ދިޔާމަ އެމީހުން ތަންކޮޅެއް އަނގަގަދަވެސް ވާނެ، ރުޅިވެސް އައުން އަވަސް ވާނެ، އެ ބުނެވޭ އެއްޗަކުން ވަރަށް ފަސޭހައިން ރުޅިވެސް އަންނާނެ. އެ ރުޅި އަންނަ އައުމުގެ ތެރޭގަ ތި ދެންނެވި ފަދައިން ބަދުދުޢާއެއްވެސް ކޮށްފާނެ. މިހާރު މައިންބަފައިން ދަރިންގެ މައްޗަށް ކުރާ ބަދުދުޢާ ވަރަށް ފަސޭހައިން އިޖާބަވެގެން ދާނެ. އެހެންމާ ދަރިން ވަރަށް ވިސްނަން ޖެހޭނެ މައިންބަފައިން އެ އުމުރުގަ މައިންބަފައިންނާ އެކު އެމީހުންނަށް އިޙްސާންތެރިވުމުގަ ވަގުތު ހޭދަ ކުރާއިރުގަ ވަރަށް ވިސްނަން ޖެހޭނެ. މިސާލަކަށް އެގޮތަށް އެމީހުންނާ މާބޮޑަށް ވާހަކަ ދެއްކުމުގެ ސަބަބުން އެމީހުން ރުޅިއައުމާ، އެފަދަ ބަސްތައް އެމީހުން ރައްދުކުރުން އެމީހުންގެ ކިބާގަ ހުރިކަމުގަ ވާނަމަ، ދަރިފުޅު އެކަމަށް ވިސްނާގެން ވާހަކަ ދެއްކުން މަދުކުރުމަކީ އެއީ މައްސަލައެއް ނޫން އެއީކީ. މިހާރު ވާހަކަ ދެއްކުން މަދުކުރުން އެއީ އަދި ގުޅުން ކެނޑުމެއް ނޫނޭ. ގުޅުން ކަނޑާލުމަކީ ދެން އެމީހުންނަށް އިޙްސާންތެރިވުމާ، އެމީހުންނަށް އޯގާތެރިވުމާ، ހަމްދަރުދީވުމާ، މި ހުރިހާ ކަމެއް ދޫކޮށްލުން އެއީ ގުޅުން ކަނޑާލުމަކީ. މިހާރު ވާހަކަ ދެއްކުން މަދުކުރުން، މިހާރު ވާހަކަ ދެއްކުން ގިނަވެއްޖިއްޔާ އިތުރަށް ބައެއް ކަންތައްތައް ގޯސްވުން ވެސް އެކަށީގެންވޭ. އެ ކަންތައްތައް ވެސް އެބަ ވޭ. من كثر، މިހާރު މި ޢަލީގެފާނުގެ ބަސް، ޢުމަރުގެފާނުގެ ބަސްފުޅަށް މި އޮންނަނީ، من كثر كلامه كثر لغطه. من كثر كلامه كثر لغطه. ބަސް ގިނަވެއްޖެ މީހާ އޭނާގެ ކުށްތައް ގިނަވާނެ. އޭނާގެ ކުށްތައް ގިނަވާނެ. އެމަ ކުށް ކުރުން ގިނަވާނެ ބަސް ގިނަވެއްޖެ. އެމަ ކުށް މީހުންގެ ވާހަކަ ދެއްކުމާ، ނެތިމޮރުމާ، ދޮގުހެދުމާ، މި ބާވަތުގެ ބައިވަރު ކަންތައްތައް އެބަ އާދޭ ބަސް ގިނަ ކުރީމަ. ބަސް މަދު ކުރަން އަންގަވާ މިއޮތީ. ބަސް މަދު ކުރުމަށް އަންގަވާ މިއޮތީ. من كثر كلامه كثر، ބައެއް ރިވާޔަތްތަކުގަ كثر سقطه. އެވެސް ހަމަ ދެން ކުށްތައް ގިނަވާނެ މީހެއްގެ ބަސް ގިނަވެއްޖެ މީހާ. ومن كثر سقطه قل حياؤه. އަދި އެ މީހެއްގެ ކުށްތައް ގިނަވާ މީހާ، އޭނާގެ قل ورعه، އޭނާގެ ތަޤްވާވެރިކަން ކުޑަވެގެން ދާނެ. ومن قل ورعه قل حياؤه. އަދި އެ މީހެއްގެ ތަޤްވާވެރިކަން ކުޑަވެއްޖެ މީހާ އޭނާގެ ލަދު ޙަޔާތް ކުޑަވެގެން ދާނެ. ومن قل حياؤه مات قلبه. އަދި އެ މީހެއްގެ ލަދު ޙަޔާތް ކެނޑިގެން ދާ މީހާ، މަދުވެއްޖެ މީހާ، ކުޑަވެއްޖެ މީހާ، އޭނާގެ ހިތް މަރުވެގެން ދާނެ. ޢުމަރުގެފާނުގެ ބަސްފުޅެއް މީ. އެހެންމާ މިއޮތީ ބަސް ގިނަވީމަ ނިކުންނަ ނަތީޖާ ނިކަން ބައްލަވާ. އޮތީ ހިތް މަރުވާ ހިސާބެއް އޮތީ ގޮއްސަ. އެމަ ބަސް މަދުކުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއް ހަގީގަތުގަ. އެ ޙަދީޘްގަ ވެސް އައިއްސަ މި އޮންނަނީ، من حسن إسلام المرء تركه ما لا يعنيه. މީހާގެ އިސްލާމްކަން ރިވެތިވުމުގެ ތެރެއިން ހިމެނޭ ކަމެކޭ އޭނާ ނުބެހޭ ކަންތަކާ ނުބެހި ދޫކޮށްލުން. ނުގުޅޭ ވާހަކަތައް ނުދައްކާ މި ހަނުހުރުން. ހަނުހުރުން، الصمت حكمة وقليل فاعله. އަނެއް ޙަދީޘްގަ ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ، الصمت حكمة وقليل فاعله. ހަނުހުރުމަކީ އެއީ ޙިކުމަތެކޭ އެއީ. ޙިކުމަތެކޭ. މިހާރު ޙިކުމަތަކީ އެއީ ވަރަށް ބޮޑު ނިޢުމަތެއް ﷲގެ. ومن يؤت الحكمة فقد أوتي خيرا كثيرا. ﷲ ވަޙީ ކުރައްވާފައިވަނީ އެމީހަކަށް ޙިކުމަތް ލިބިއްޖެ މީހާ، އޭނާއަށް ﷲގެ އަތުން ވަރަށް ގިނަ ގުނަ ހެޔޮ ކަންތައްތަކެކޭ ލިބިގެން އެ ދިޔައީ. ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވާފަތި، الصمت حكمة، ހަނުހުރުމަކީ ޙިކުމަތެކޭ، وقليل فاعلوه، އެކަމަކު އެކަން ކުރަނީ މަދު ބައެކޭ. ހަނު ތިބެނީ މަދު ބައެކޭ. ނުހުރެވޭ ގިނަ މީހުންނަކަށް. އެމަ މިސާލަކަށް މަންމަޔާ ނުވަތަ ބައްޕަޔާ ގޮތަށް ގިނައިން ވާހަކަ ދެއްކުމުގެ ސަބަބުން މިކަހަލަ ނަތީޖާތަކާ ހަމަޔަށް ފޯރާ ކަމުގަ ވެއްޖިއްޔާ، ބަސް މަދު ކުރުމަކީ ހަމަ އެދެވިގެންވާ ކަމެއް. އެމީހުންނާ މާ ބޮޑަށް ވާހަކަ ނުދެއްކުން، ތަންކޮޅެއް ބަސް މަދު ކޮށްލުން. އެ އެއްގޮތަކަސް ގުޅުން ކެނޑުމެއް ނޫން އެއީކީ. އާދެ. ދެން މި ސުވާލަކީ، ދަތުރުވެރިޔާ މެންދުރު ނަމާދު ވަގުތުގަ ކޮށްފަ، ޢަޞުރު ނަމާދަށް ބަންގި ގޮވީމާ، ޢަޞުރު ނަމާދު ހަމައެކަނި ޤަޞްރު ކޮށްލުމަކީ އެއީ ކުރެވިދާނެ ކަމެއްތޯއޭ؟ އަދި މައްސަލައެއް ނޫން. އެއީ މިހާރު ޤަޞްރު ކުރުމާ، ޖަމްޢު ކުރުމާ އެ ދެ ކަމެއް އެއީ. ޤަޞްރު ކުރުމާ ޖަމްޢު ކުރުމާ. މިހާރު ބައެއް މީހުންނަށް ހީވަނީ ޤަޞްރު ކުރަން ޖަމްޢު ވެސް ކުރަން ޖެހޭނެ. ޖަމްޢު ކުރުމަކީ ދެ ނަމާދު އެއް ވަގުތެއްގަ ދެ ނަމާދު އެއްކޮށް ކޮށްލުން. އެއީ ޖަމްޢު ކުރުން. ޤަޞްރު ކުރުމަކީ ހަތަރު ރަކުޢަތް ނަމާދު ދެ ރަކުޢަތަށް ކުރުކޮށްލާން ކުރުން. އެމަ ޤަޞްރާ ޖަމްޢާ އެ ވަކި އެއްޗެއް އެއީ. މިހާރު ﷲ ގެ ނަބިއްޔާ އެކަލޭގެފާނު ޙައްޖަތުލް ވަދާޢުގަ އެ މިނާގައި ހުންނެވި ދުވަސްތަކުގަ ކޮންމެ ނަމާދެއްގެ ވަގުތުގަ އެކަލޭގެފާނު ނަމާދު ކުރެއްވީ ހަމަ ހަތަރު ރަކުޢަތް ނަމާދު ދެ ރަކުޢަތަށް ޤަޞްރު ކުރައްވައިގެން. ހަތަރު ރަކުޢަތް ނަމާދު ދެ ރަކުޢަތަށް ޤަޞްރު ކުރައްވައިގެން އެކަލޭގެފާނު ކުރެއްވީ. އެހެންމާ އެ ޖަމްޢު ކުރުމާ ޤަޞްރު ކުރުމާ އަދި އެ ދެ ކަމެއް އެއީ. އެމަ ދަތުރުވެރިޔާ ޖަމްޢު ވެސް ކުރެވޭނެ، ޖަމްޢު ނުކޮށް ކޮންމެ ނަމާދެއްގެ ވަގުތުގަ ތަނެއްގަ މަޑުކޮށްގެން އޭނާ ފަސޭހައިގަ ހުންނަ ކަމުގަ ވެއްޖިއްޔާ، ޢިލްމުވެރިން ވިދާޅުވަނީ ކޮންމެ ނަމާދެއްގެ ވަގުތުގަ އޭނާ ނަމާދު ކުރާށޭ. އަދި ޤަޞްރުކޮށް ކުރި ކަމުގަ ވިޔަސް. ހަތަރު ރަކުޢަތް ނަމާދު ޤަޞްރުކޮށް ދެ ރަކުޢަތަށް ކުރުކޮށްލައިގެން ކުރި ކަމުގަ ވިޔަސް، ނަމާދު ވަގުތުގަ ކުރުމޭ އެންމެ އައުލާކަން ބޮޑީ ތަނެއްގަ މަޑުކޮށްގެން ހަމަޖެހިގެން ހުންނަ މީހާ. އެހެން ނޫނީ ދަތުރުގަ ތަންތަނަށް އަބަދު ގޮސް އައިސް ގޮސް ކަންތައް ކުރާ މީހާ ދެން އޭނާއަށް އޮތީ ބޮޑަށް ޖަމްޢު ކުރުން. އެމާ ޤަޞްރު ކުރެވޭނެ މައްސަލައެއް ނޫން. ހަމައެކަނި ޤަޞްރު ވެސް ކުރެވޭނެ. އާދެ. ދެން މި ސުވާލަކީ، އަޅުގަނޑު ކޮންމެ އަހަރެއްގެ ރޯދަމަހު މުދަލު ޒަކާތް ދައްކަމޭ. މިއަހަރު ރޯދަމަހު ވެސް ދެއްކީމޭ. ރޯދަމަސް ދިޔަތާ އެއްމަސް ފަހުން 3000 ރުފިޔާ އަތުގަ ހުރީތީ އެނގުނޭ އެކަން. މި 3000 ރުފިޔާ އޮތްކަމެއް އަޅުގަނޑަކަށް ކުރިޔަކު ނޭނގޭ. މި 3000 ރުފިޔާއަކީ އަހަރެއް ފުރިފާވާ ރުފިޔާ އެކޭ. އެހެންވީމަ، މީގެއިން ޒަކާތް ދައްކަން ޖެހޭނެތޯއޭ؟ އާދެ، ފުރަތަމަ ކަމަކީ މިހާރު އޭނާ 3000 ރުފިޔާ އޭނާއަށް އެނގުނީ އަދި ފަހުން އޮތްކަން. އާދެ. އެއީ އިތުރަށް އިންކަން. ޒަކާތް ނެރުން ފަހުން. އާދެ. ޒަކާތް ނެރުން ފަހުން 3000 ރުފިޔާ އެ ޒަކާތުގެ މުދަލުގަ ނުހިމެނޭކަން. އާދެ. އާދެ، މިހާރު އެ ޒަކާތް ފުރަތަމަ އިންނަނީ އެ ނިޞާބު ހަމަވެގެން، އެ ނިޞާބުގެ މައްޗަށް އަހަރު ފުރުނީމާ ނެރެން ޖެހޭ އެއްޗެއް ޒަކާތަކީ. އޭގެ 40 ބައިކުޅަ އެއްބައި ނެރެން މި ޖެހެނީ، އެ ނިޞާބު ހަމަވެ އިންނަތާ އެ އެއް އަހަރު ފުރުނީމާ. މިހާރު އޭނާ ހަމަ އޭނާގެ މުދަލުގެ ތެރޭގައި ތި ހިމެނޭ ކަމުގަ ވެއްޖިއްޔާ ހަމަ އޭގެން ވެސް ޒަކާތް ނެރެން ޖެހޭނެ އޭނާ. އޭގެން ވެސް ޒަކާތް ނެރެން ޖެހޭނެ. ދެން އޭނާ މިސާލަކަށް ތިތާނގަ ހަނދާން ނެތުނީމާ ހަމަ ފަހުން ވެސް އޭނާ އޭގެން ނެރެވުނު މައްސަލައެއް ނޫން އެއީކީ. އެމަ އޭގެ 40 ބައިކުޅަ އެއްބައި އޭނާ ނެރުނީމާ އޮތީ އެކަން ފުދިފައި އޮތީ. އެކަން ފުދިފައި އޮތީ. ނުވަތަ އޭނާއަށް ހަމަ ހަދާލެވިދާނެ ކުރިން އޭނާ އަތުގަ ހުރި އަދަދު، ފައިސާގެ އަދަދު އެނގޭނެތާ އޭނާއަށް. ފައިސާގެ އަދަދު އެނގިފަ އޭނާ މިހާރު ޒަކާތް އެ ނެރުނު ވަރު، ދެން އެ މި ލާރި އެއްކޮށްލީމަ އަރާވަރު ބަލާފަ އެ ހިސާބު ހަދާލާފަ ހަމަ އޭނާ އޭތި އަދާކޮށްލެވޭނެ މަދުވާ މިންވަރު. މަދުވާ މިންވަރު އޭނާ އަނެއް ނެރެވޭނެ. މިސާލަކަށް ކުރިން، މިސާލަކަށް 5000، މިހާރު މި އިންނަނީ ގާތްގަނޑަކަށް 23,000 ކޮންމެސް ވަރެއް ކަންނޭނގެ ދޯ މިހާރު ނިޞާބަކީ. 22,000 ނުވަތަ 23,000. އެހާވަރު މި އިންނަނީ. މިސާލަކަށް އޭނާ އެވަރު ހުރެފަ އޭނާ އޭގެން ޒަކާތް މިއޮތީ 40 ބައިކުޅަ އެއްބައި ނެރެފަ މިއޮތީ. ދެން ފަހުން އެނގުނީ މިހާރު 3000 ރުފިޔާ އަދި އޭގެ ނުހިމަނާކަން އޮތީ އޭނާ. އެހެންމަ 3000 ރުފިޔާ އެއަށް ހަމަ އިތުރު ކޮށްލާފަ އޭނާ ދެން ހިސާބު ހަދާލާނީ 40 ބައިކުޅަ އެއްބައި ވަނީ ކިހާ ވަރެއްތޯ. ދެން މިހާރު ނެރުނު ވަރާ އެ އުނިވާ އެތިކޮޅާ އެއްކޮށްލާފަ ދެން އެ އުނިވާ އެތިކޮޅު ދައްކާލީމަ އޮތީ ނިމިފަތާ އެކަންތައް. އެ ވަރަށް ދާދި ފަސޭހަ ކަމެއް. އާދެ. ދެން މި ސުވާލަކީ، ޢީދު ކުޅިވަރުތަކުގެ ތެރެއިން މާލި ހެދުމާ ބޮޑުމަސް ދުއްވުން މީ ހުއްދަ ވާނެ ކަންކަންތޯއޭ؟ އާދެ، ދީނީ ނަޒަރަކުން ބަލާއިރުގަ ހަގީގަތުގަ ތީ ހުއްދައެއް ނޫން ތިކަންތަކެއް. ފުރަތަމަ ކަމަކީ ބޮޑުމަސް. ބޮޑުމަސް މީ ދިރޭ އެއްޗެއްގެ ސިފަ މި ހެދެނީ، އެއްނޫންތޯ؟ ދިރޭ އެއްޗެއްގެ ސިފަ. ދިރޭ އެއްޗެއްގެ ސިފަ އެގޮތަށް ތަސްވީރުގެ ތެރެއަށް ވަންނާނެ. އޭތި ތަސްވީރު ކުރެހުމުގެ ތެރެއަށް ނުވަތަ ދިރޭ އެއްޗީގެ ޝަކަލް ހެދުމުގެ ތެރެއަށް ވަންނާނެ. އެއީ މަނާ ކުރައްވާފަ އޮތް ކަމެއް. އެއްކަންތައް. އަނެއްކަމަކީ މި މާލީ ހެދުން. ފުރަތަމަ މި ކަމަކީ މި ހަގީގަތަށް އަޅުގަނޑުމެން ބަލާލާފިއްޔާ އަސްލު ބުދުދީނުގެ އަހުލުވެރިންގެ ކިބައިން އައިސް ހުންނަ އާދަކާދަތައް. މި އަޅުގަނޑުމެންގެ ރާއްޖެއަކީ ވެސް ކުރީގެ ބުދުދީނު އޮތް ތަނެއް. ދެން އޭގެ އާދަކާދަތައް ނޫން ކަމެއް ވެސް ނޭނގެތާ މީ. އެ ހަގީގަތުގަ އަޅުގަނޑަށް ހީވަނީ ހަމަ އޭގެ އާދަކާދަތައް ކަންނޭނގެ މީ. ދެން އެ ބޮޑު މާލީ ހެދުން. ފުރަތަމަ އެއްކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ އޮތީ މަނާ ކުރައްވާފަ އެމީހަކަށް ލަޢުނަތް ލިބިގެންވާ ކަމަށް ﷲ ގެ ޚިލްޤަތު ބަދަލު ކުރުމަށް މަސައްކަތް ކުރާ މީހާ. ﷲ ގެ ޚިލްޤަތު. އެ ނުބައި ސިފައެއް އޭނާ އެ ޖައްސުވަނީ، ޖައްސައިގެން ﷲ ގެ ޚިލްޤަތު އެ ބަދަލު ކުރަނީ. އެހެން އެއްޗެއްގެ ސިފަޔަށް އަދި ހުތުރު ސިފަތައް މި ޖައްސަނީ އޭގެ. ވީހާވެސް ހުތުރު ސިފަތަކެއް ޖައްސުވަނީ މި ﷲ ގެ ޚިލްޤަތު ހަގީގަތުގަ ބަދަލު ކުރުމުގެ ތެރެއިން އޭގެ ތެރެއިން ވަދެގެން ދާނެ. ދެން އަނެއްކަމަކީ މާލި ހަދާގެން އެ ކުރާ ކަންތައްތައް އަޅުގަނޑުމެން ބަލާ ރަށްރަށުގަ. އަޅުގަނޑު ވެސް ދެކުނިން ރަށްރަކުން މާލި ހަދާގެން އެމީހުން ގަންނަ ސަކަރާތްތައް. އެ މާލި ހަދާގެން އުޅޭ މާލިތައް އެ ދުވަނީ ހުސް އަންހެން ކުދިން ފަހަތުންނޭ. ދުވެގެން އަންހެން ކުދިންނާ ބެހުމާ ކަންތައްތަކެއް މި އޮންނަނީ. އެ މާލީގެ ސިފައިގަ ތިބެގެން އަންހެން ކުދިންނާ ބެހުނަކަސް ކަލޭ މީހުންނެއް މާ ބޮޑަކަށް އަޅައެއް ނުލާ. އެ ކުދިންތައް ދުވަނީ ހަޅޭލަވަމުން. އެގޮތަށް ބެހިގެންނެއް އެއީ މައްސަލައެއް ނޫން. އެކަމަކު އަނެއް ގޮތަށް ބެހެފިއްޔާ އެ ބޮޑު މައްސަލަޔަކަށް ވާނެތާ. އާންމު ހާލަތުގަ. އާންމު ހާލަތުގަ ހުރެ ބެހެފިއްޔާ، އަންހެން ކުއްޖަކާ ބެހެފިއްޔާ އެ ވާނެ ބޮޑު މައްސަލަޔަކަށް. އެކަމަކު މި މާލީ ގޮތަށް ބޮޑު ފަންގަނޑުގަނޑާ އޭތި މީތި ހަދާ މީހާގެ ސިފަ ބަދަލުކޮށް، ދެން މި ދުވަނީ އަންހެން ކުދިން ފަހަތުން. އޭރަށް ދެން އެންމެން އަތްތެރެ ވަޑި ތަޅަ ތަޅާ މި ތިބެނީ. ބަލަން ތިބޭ މީހުން އަތްތެރެ ވަޑި ތަޅަ ތަޅާ. މި މީހުން އޭގެ ނާޖާއިޒު ފައިދާ މި ނަގަނީ މާލީތައް. މީ އަންހެން ކުދިން ފަހަތުން ދުވާ އަންހެން ކުދިންނާ ބެހުމާ، އެ ކުދިން އޮޅުލައިގަނެގެން، އެ ކުދިން ނަގައިގަނެގެން ކަންތައް ކުރުމާ. މީ ކަހަލަ ބައިވަރު މުންކަރާތްތައް އެބަ ނިކުމޭ މީގެ ސަބަބުން. މީ އެއްގޮތަކަށް ދީން ހުއްދަ ކުރާ ކަންތައްތަކެއް ނޫން. މީ ދީން ހުއްދަ ކުރާ މިސާލަކަށް އީދު ދުވަހު ވެސް އެ ހުއްދަ ކަންތައްތައް ކުރޭ. ދީނުގެ ޝަރީއަތުގެ ނައްސަކާ ނުވަތަ އުސޫލަކާ ފުށޫ ނާރާ ކަންތައްތައް ކުރޭ. އެ މައްސަލައެއް ނޫން އެއީކީ. އެކަމަކު ޝަރީއަތުގެ ކަމަކާ ފުށޫއަރާ ކަމެއް ވެއްޖެކާ ހުއްދައެއް ނުވާނެ. އީދަކީ ﷲ ދެއްވާފަވާ ދުވަހެއް. އުފާ ފާޅުކުރުމަށް ދެއްވާފަވާ ދުވަހެއް. އެކަމަކު އެ އުފާ ފާޅުކުރުން އަޅުގަނޑުމެން އެއްގޮތަކަށް ދީނާ ޚިލާފު ކަންތައްތަކުން އުފާ ފާޅުކޮށްގެން ކަމަކު ނުދާނެ. އޭރުން ދީން އީދު ކިލަނބު ކުރެވެނީ ހަގީގަތުގަ. ކިލަނބު ކޮށްލެވެނީ ﷲ ނުރުއްސަވާ ކަންތައްތަކުން. ﷲ ރުއްސަވާ ކަންތައްތަކެއް ނޫން އެ ދުވަހު އަޅުގަނޑުމެން ކުރަން ޖެހެނީ. އެކަލާނގެ ދެއްވި ދުވަހެއް އެއީ އުފާ ފާޅުކުރުމަށް. އެކަމަކު އެކަލާނގެ ނުރުއްސަވާ ކަންތައްތައް ބަޔަކު މި ކުރަނީ. އެއީ ރަނގަޅު ކަންތައްތަކެއް ނޫން އެއްގޮތަކަށް ވެސް. އެއީ ހަގީގަތުގަ އަޅުގަނޑު ވިސްނާލަފިޔާ ހަމަ އަޅުގަނޑަށް ހަމަ ބޮޑަށް ލަފާ ކުރެވެނީ އެއީ ހަމަ ކުރީގަ ހުރި އެއްކަލަ ބުދުދީނުގެ އާދަތައް ކަންނޭނގެ އެއީ ހަމަ. މިހާރުވެސް ބައެއް ގައުމުތަކުގަ ވެސް ހަމަ ބުދުދީން އޮންނަ ގައުމުތަކުގެ އެ ބާވަތުގެ ކަންތައްތައް އެބަ ކުރޭ. އެހެންމަ އެ ކަހަލަ ކަމެއް އެއީ ހަގީގަތުގަ. ދެން އޭގެ ތެރޭގަ ވެސް އެ ހިނގަނީ ނުބައި ކަންތައްތައް. އެހެންމަ އެ ކަންތައްތަކެއް ހުއްދައެއް ނުވާނެ. އާދެ. ދެން މި ސުވާލަކީ، މިހާރުގެ ކުދިން ބުޅާ ގެންގުޅެނީ ދަރިން ގެންގުޅޭ ގޮތަށޭ. ބުޅާ ނުގެންގުޅޭށޭ ބުނީމާ ބުނަނީ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވެސް ބުޅާ ގެންގުޅުއްވި ކަމަށޭ. މީ ތެދެއްތޯއޭ؟ އާދެ، އެކަލޭގެފާނު ބުޅާ ގެންގުޅުއްވި ކަމަކަށް ސާބިތެއް ނޫން. ސާބިތު ކަމެއް ނޫން އެއީ އެކަލޭގެފާނު ގެންގުޅުއްވާ އެއްގޮތަކަށް ބުޅައެއް. ބުޅަލެއް. ވަގުތު ބޭކާރު ކުރުން. އަނެއްކާ އެ ގެންގުޅުމުގަ ކޮބާ އޭގެ ފައިދާއެއް؟ ގެންގުޅުމުގަ ކޮބާ ފައިދާއެއް؟ އެ މިނިވަންކަމާއެކު ﷲ ލައްވާފަވާ އެއްޗެއް އެއާ ނުބެހި އެ ދޫކޮށްލާ ބޭއްވުން އެއީ އެންމެ އެދެވިގެންވާ ގޮތަކީ. އެ ގެޔަށް ގެނެސްގެން އޮޅުކޮށްގެން އެއަށް ކާންދީ ބޯންދީ ކަންތައްތައްކޮށް ދަރިއަކު ގެންގުޅޭހެން ގެންގުޅުން. އެއީ އެއްގޮތަކަށް ވެސް މުރުއްވަތްތެރިކަމާ ޚިލާފު ކަމެއް އެއީ. މާނައަކީ މުރުއްވަތްތެރި މީހާގެ ރިވެތި އާދަތަކާ ޚިލާފު ކަމެއް އެއީ. އެގޮތަށް ﷲ މިހާރު އޮޅުކުރުން މި އިންނަނީ ހަމައެކަނި ނާމް ސޫފި އެކަނި. ނާމް ސޫފި އެކަނި އޮޅުކޮށްގެން ގެންގުޅުން. އެއީ ގެރިބަކަރި، ޖަމަލު. ގެރިބަކަރި ޖަމަލު އެ އޮޅުކޮށްގެން ގެންގުޅެވޭނެ. ދެން ކުއްތާ އެއްޗިތައް ބެލެހެއްޓުމަށްޓަކާ ކުއްތާ ގެންގުޅެވޭނެ. އެކަމަކު އެވެސް ގޭން ބޭރުގަ. ގެޔަކަށް ނުވެއްދޭނެ. ގެޔަކަށް ނުވެއްދޭނެ. ގޭން ބޭރުގަ އެ މީހާގެ ނާމް ސޫފިތައް ބެލެހެއްޓުމަށާ އެ ގެ ބެލެހެއްޓުމަށް ކުއްތާ ބޭންދޭނެ. ގޭގެ ބޭރުގަ ނުވަތަ ނާމް ސޫފި ގެންގުޅޭ ކޮޓަރީގެ ބޭރުގަ އެތާން ބޭންދޭނެ ކުއްތާ. ދެން އެހެން އެއްޗެއް އޮޅުކޮށްގެން ގެންގުޅޭކަށް އަޅުގަނޑުމެންނަކަށް އަންގަވާފައެއްވެސް ނެތް. އަދި އެކަންތައް އެކަލޭގެފާނުގެ ކިބައިން ސާބިތެއްވެސް ނޫން. އަދި އަޞްޙާބު ބޭކަލުން ވެސް ކުރެއްވި ކަންތައްތަކެއް ނޫން އެއީކީއެއް. ހަގީގަތުގަ އެއްޗިއްސަށް ވަގުތު ތައް ހޭދަކޮށްލުން އެއީ ވަގުތު ބޭކާރުކުރުމުގެ ތެރޭގަ ހިމެނިގެންދާ ކަންތައްތައް އެއީ. މިހާރު މިސާލަކަށް މަގުމަތިން އަޅުގަނޑުމެން ހިނގާފަ ދަނިކޮށް ބުޅަލެއް ބަނޑުހައިގަނެގެން އުޅޭތަން ފެނިއްޖެ، އެ ކާއެތިކޮޅު ދީ އަޖުރު ލިބިގެންދާނެ. އެއީ އަދި އެހެން މައްސަލައެއް އެއީ. ގޭގަ އޮޅުކޮށްގެން ގެންގުޅުމާ މިކަން ކުރުމާ މީ އަދި އެހެން މައްސަލައެއް މީ. މިހާރު ގޭގަ އޮޅުކޮށްގެން ގެންގުޅެނީމަ އެއަށް ވަގުތުތަކެއް ހޭދަކުރަން އެބަ ޖެހޭ. ހެޔޮކަންތައް ކުރާ އޮންނަ ވަގުތުތަކުން ބައިވަރު ވަގުތުތައް އެއަށް ހޭދަވެގެން އެބަދޭ. އެއީ އެއްގޮތަކަށްވެސް ﷲ ލައްވާފަ އޮތް ގޮތެއް ނޫން އެއީކީ އެތަކެތި ގެނެސްގެން ދަރިން ގެންގުޅޭހެން ގެންގުޅޭށެކޭ. އެތަކެއްޗަށް އުސޫލުތަކެއް ﷲ ކަނޑައަޅުއްވާފަ ވަނީ، އެތަކެތި އުސޫލުތަކުގެ ދަށުން ދިރިއުޅެމުން ދާނެ. އަޅުގަނޑުމެން ނުބެހުނަސް. އެތަކެއްޗަށް ﷲ ރިޒުގު ލައްވާފަ ވަނީ، ރިޒުގުތައް އޭތި ކާނެ، އަމިއްލަ މިނިވަންކަމާއެކު ދޫކޮށްލާފަ އޮތްޗިއްޔާ. އޭގެ ބަނޑަކަށް މަރުވެގެނެއް ނުދާނެ އެއްޗިއްސެއް. އޭގެ ރިޒުގު އޮތްތަނަކުން އޭތި ރިޒުގު ކައި ހަދާނެ އޭތި ދޫކޮށްލާ ބޭބެ. އެ ގެންގުޅޭ، އޮޅުކޮށްގެން ގެންގުޅޭ އެއަށް ވަގުތުތައް ހޭދަކުރުން، އެ ރީއްޗަށް ސާފުކޮށް ބެލެހެއްޓުން، އެއީ އެއްގޮތަކަށްވެސް އެދެވިގެންވާ ކަންތައްތަކެއް ނޫން. އެއީ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ އެއީ މުރުއްވަތްތެރިކަމާ، މީހާގެ މުރުއްވަތްތެރިކަމާ ޚިލާފު ކަމެކޭ އެއީ. ދެން މިސާލަކަށް ތިތާނގަ ތި ބަޔާން ކުރާ ﷲ ނަބިއްޔާ ގެންގުޅުއްވި. ގެންގުޅުއްވި ކަމަށް އެއްގޮތަކަށް ސާބިތެއް ނޫން ބުޅަލެއް. އަބޫ ހުރައިރާ، އަބޫ ހުރައިރާ މި ކިޔަނީ ކުޑަބުޅަލުގެ ބައްޕަ. ކުޑަބުޅަލުގެ ބައްޕަ މީ އަބޫ ހުރައިރާގެ މާނައަކީ. އަބޫ ހުރައިރާގެ އަސްލު ނަންފުޅަކީ ޢަބްދުއްރަޙްމާން، ޢަބްދުއްރަޙްމާން ބިން ޞަޚްރު. އެކަލޭގެފާނަށް އަބޫ ހުރައިރާ މި ކިޔުނު ސަބަބަކީ، އެކަލޭގެފާނު ދޮށް ކުޑަކުޑަ ބުޅަލެއް ފަހަތުން ދުވެވަޑައިގަތީ. ދުވެވަޑައިގަންނަވާ މަންޒަރު އެކަލޭގެފާނަށް ފެނިވަޑައިގެން، އެކަލޭގެފާނު ގޮވާލެއްވީ ޔާ އަބާ ހުރައިރާއޭ. އޭ ކުޑަބުޅަލުގެ ބައްޕާއޭ. ދެން އެ ނަން ހަރުވެގެން ދިޔަ އެކަލޭގެފާނަށް. އެއީ އަދި އެހެން މައްސަލައެއް. އެ ބުޅާ އޮޅުކޮށްގެން ގެންގުޅުމެއް ނުވޭ. އެ ބުޅަލެއް ކުޑަކުޑަ ބުޅަލެއް ފަހަތުން އެކަލޭގެފާނު ސިކަރ މަޖާވެގެން ދުވެވަޑައިގަތީ. ދެން ޢާއިޝަތުގެފާނު، ދެން ﷲގެ ނަބިއްޔާ އެބައިން ޙަދީޘް ކުރައްވާފަ، ބުޅަލާ ބެހޭގޮތުން، إنها ليست بنجس. ނަޖިސް އެއްޗެއް ނޫނޭ އެއީ. ކުއްތާ ފަދައިން. މިހާރު ކުއްތާއަކީ ނަޖިސް އެއްޗެއްތާ؟ ކުއްތާއަކީ ނަޖިސް އެއްޗެއް. އެކަމަކު ބުޅާ އެއްކަލަ މިވާގޮތަކީ ކުއްތާ ޝިކާރައެއް ފޮނުވުން ވެސް ހުއްދަވޭ އެބަ. އަދި ނާމްސޫފިތައް ބެލެހެއްޓުމަށާ ގެ ދޮރު ބެލެހެއްޓުމަށް ކުއްތާ އެބަ ބޭންދޭ. އެގޮތުން ބައެއް މި ބޭކަލުންގެ ހިތްޕުޅުގަ އުފެދިދާނެ އެފަދަ ސުވާލުތައް. މިސާލަކަށް ބުޅާ ވެސް ވާނެތޯ ނަޖިހަކަށް؟ ބުޅަލަކީ އާންމު ގޮތެއްގަ މީހުންގެ ތެރޭގަ ދިރިއުޅޭ އެއްޗެއް. ނަމަ ކުއްތާ ގޮތަށް މީހުންގެ ތެރޭގަ ދިރިއުޅޭ އެއްޗެއް. ބުޅަލަކީ އެހެންމަ ބުޅާ ވެސް އެގޮތަށް ނަޖިސް އެއްޗަކަށް ވެދާނެތޯ؟ އެގޮތަށް ސުވާލު އެބަ އުފެދޭތާ؟ އޭރުގަ ވެސް ހަމަ އުފެދޭނެ. އެ ބުޅަލަކީ ހަމަ އާންމުކޮށް މީ ހަމަ މީހުންގެ ތެރޭގަ އުޅޭ އެއްޗަކަށް ވާތީ. އެ ސުވާލާ ގުޅިގެން ކަލޭގެފާނު ޖަވާބު ދެއްވީ، إنها ليست بنجس. އެ ނަޖިސް އެއްޗެއް ނޫނޭ އެއީ. إنما هي من الطوافين عليكم. އެއީ ތިޔަބައިމީހުންގެ ތެރެއަށް އައިސް ގޮސް ހަދާ އޮޅު ޖަނަވާރެކޭ އެއީ. ޠަބީޢީ ގޮތުން އޮޅު ޖަނަވާރެކޭ އެއީ. މާނައަކީ މީހުންގެ ތެރޭގަ މި އުޅޭ އެއްޗެކޭ އެއީ. އޮޅޭ ތާނގައި އެގޮތަށް ބަޔާން ކުރައްވާފަ. މީހުންގެ ތެރެއަށް އައިސް ގޮސް އުޅޭ ޖަނަވާރެކޭ އެއީ. މީހުންނަށް ގެއްލުމެއްވެސް އެއަށް ގޮތެއް ނަހަދަނީހެން ނުދޭނެ. ހަމަ އައިސް ގޮސް މީހުންނާ އެއްކޮށް ދިރިއުޅޭނެ އޭތި މަގުމަތީގަ ވެސް. ހަމަ މީހެއްގެ އުނދަގުލެއް ނުވަންޏަކާ އެ ފިލާކަށް ވެސް ނުދާނެ. އެގޮތަށް އެ ނަޖިހެއް ނޫނޭ. އަދި އޭތި މިސާލަކަށް އެ އުޅޭ އުޅުމުގެ ތެރޭގަ މީހެއް ގައިގަ ޖެހުނަސް އެއީ މައްސަލައެއް ނޫނޭ، އެއީކީ ނަޖިހެއް ނުވާނެ މީހާ. ދޮންނާކަށް ނުޖެހޭނެ އެތަނެއް. އެގޮތަށް އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަ އޮތީތީވެ ޢާއިޝަތުގެފާނު އެއީ ނަޖިސް އެއްޗެއް ނޫންކަން މީސްތަކުންނަށް ބަޔާންކޮށްދެއްވަން. އެ ބުޅަލެއް ފެންބުއި ތައްޓަކުން އެކަމަނާ ފެން ހިއްޕެވި. ބުޅަލެއް ފެންބުއި ތަށިން ފެން ހިއްޕެވި އެކަމަނާ. ދެން އޭގެ މާނައެއް ނޫން އެއީކީ މިސާލަކަށް އެ ގޮތަށް ކަންތައް ކުރާށެކޭ. އެ މިހާރު މިސާލަކަށް މި ޒަމާންތައް އެބަ އާދޭތާ، ތަންކޮޅެއް ޢިލްމީ ޒަމާންތައް. މިސާލަކަށް މިހާރުގެ ދިރާސާތައް ތަންކޮޅެއް އޭރާ އަޅާ ބަލާއިރުގަ ތަންކޮޅެއް ބޮޑު ދިރާސާތައް. އޭރަކީ ދެން އެ ހުރިހާ ކަންތައްތަކަށް ބަލާ އެކަމުގެ ދިރާސާ މިސާލަކަށް އޭގެ ޖަރާސީމެއް އުޅޭތޯ ނުވަތަ އޭގަ ކަންތައްތައް އޭތި ގައިގޯޅިވެޔާ ކަންތައް ކުރީމާ އޭގަ މައްސަލައެއް އުޅޭތޯ އޭރަކު އެއްޗިއްސަކަށް ނުބަލާ އޭރަކު. އެހާ ބޮޑަކަށް އެ ކަންތައްތަކަށް އޭރަކު ނުވެ ބަލާ. އެކަމަކު މިހާރު އެ ދިރާސާތަކުން އެހެރީ އެނގެންތާ އޭގެ ކެހެރީގެ މައްސަލަ އުޅޭކަމަށް. ކެހެރި ލޮލުގެ ޖެހުނީމާ، ލޮލުގެ ފަންގަސް ހެދުމާ ކަންތައްތައް އެބަ ހުރޭ. ބުޅަލުގެ މާއްދާ ޖެހުނީމާ. އެ ކަހަލަ ބައިވަރު ކަންތައްތައް އެބަ ހުރި މިއަދު ސާބިތުވާ. އެހެންމާ އެގޮތަށް އެއްޗިތައް ގެނެސް ގައި ކައިރިއަށް ލައިގެން ނިދުމާ ކަންތައްތައް ކުރުން. އެއީ ދެން އެ އެހާ ރީތި ކަމެއް ވެސް ނޫން އެއީކީ. ހަގީގަތުގަ ރަނގަޅު ކަމެއް ނޫން. ދެން މިހާރު ދެން ދުނިޔޭގެ ބައެއް ގައުމުތަކުގަ މިހާރު ކުއްތާ ގެންގުޅެނީ އޭތި މީހާ ގައިގަ ދޫވެސް ލާ ކަންތައް ކުރޭ. އެ އަދި ނަޖިހޭ. ނަޖިހެއް އެއީ. އޭގެ ދަވަ، އޭތި ދޫލާ ތަށިވެސް އޮތީ ހަތް ފަހަރު ދޮންނާށޭ ފުރަތަމަ ފަހަރު ވެލިން. ހަތް ފަހަރު ފެނުން ދޮވެފަ އެއް ފަހަރު ވެލިން ދޮންނާން އަންގަވާފަ އޮތީ. ކުއްތާ ދޫލާފި ތަށި. އެހާވެސް ނަޖިސްކަން ގަދަ އެއްޗެއް އެއަކީ. އޭގެ ދުލުގެ އޭގެ ދަވާގެ ޖަރާސީމެއް އިންނަ ކަމަށް ވަނީ ހިރަފުހުން ނޫނީ އެކަ އޭތި އަކަ އަސަރެއް ނުކުރޭ. އެ ގެންގުޅެނީ ކުއްތާއެއް ގެންގުޅެނީ. އަދި ކުއްތާއަށް ބެހެފި ބައެއް ގައުމުތަކުގެ މީހަށް އަދަބުވެސް އެބަދޭ، ޔޫރަޕްގެ ބައެއް ގައުމުތަކުގަ. އެހާ އިއްޒަތުގެ ގެންގުޅެނީ ބައެއް ތަންތާނގަ ކުއްތާ. އެ އަދި ނަޖިހެއް އެއީ. ދެން ބައެއް ހިސާބުތަކުގަ ބުޅާ އެބަ ގެންގުޅޭ އެފަދަ، ބައެއް ގައުމުތަކުގަ އެބަ ގެންގުޅޭ ދޫނި އެކަހަލަ ގޮތަކަށް މި ގުރާ އެއްޗެއް އެބަ ގެންގުޅޭ. އެ ހަމަ ވަގުތު ބޭކާރު ކުރުން އެއީ، އެ ވަގުތުތައް ގާމު ހެޔޮ ކަމަށްތަކަށް އޭނާ ހޭދަކޮށްލާފި ކަމުގަ ވެއްޖިއްޔާ ގިޔާމަތް ދުވަހު ފެންނަން ހުންނާނެ ހެޔޮ ކަމުގެ ތިލަފަތު. އެ ދުވަހަކީ އެ މީހާ އެންމެ ސަޖިދަޔަކަށްވެސް އެދޭނެ އެތައް ފަހަރަކު ﷲ ގެ ޙަޟްރަތުން. އެންމެ ސަޖިދަޔަކަށްވެސް. އޭނާ އެ ހުސް ވަގުތުތައް ފެނުނީމާ އޭނާ ﷲ އަށް ދަންނަވާނެ، ﷲ ތިމަންނާ އަދި އެއްފަހަރު ދުނިޔެއަށް ފޮނުއްވައިދޭށޭ. އެ ވަގުތުތަކުގަ ތިމަންނާ ﷲ އަށް ސަޖިދަ ކުރުމަށް. އެކަމަކު ދެން ނާދެވޭނެއްނު. އޭނާ އެގޮތަށް ބޭކާރުކޮށް ދުއްވާލާފަ ހުރި ވަގުތުތައް އޭނާ ﷲ ދައްކަވާލައްވަވާނެ. އޭނާ ﷲ އަށް އާދޭސް ދަންނަވާނެ އެ ވަގުތުތަކުގަ، ތިމަންނަ އިބަ ﷲ އަށް ސަޖިދަ ކުރުމަށް ތިމަންނަ އަދި އެއްފަހަރު ދުނިޔެއަށް ތިމަންނަ ފޮނުއްވައިދެއްވާށޭ. އެކަމަކު ދެން ނާދެވޭނެ ދުނިޔެއަކަށް. އެހެންމާ އެ ވަގުތުތަކޭ ބޭކާރު ކޮށްލެވެނީ. އެހެންމާ އެކަންތައްތަކުގަ އަޅުގަނޑުމެން ވަގުތުތައް ބޭކާރު ކޮށްލައިގެން ނުވާނެ. ހަގީގަތުގައި އެ ދެވިގެންވާ ކަންތައްތަކެއް ނޫން އެއީކީއެއް. އެއީ މީހާގެ މުރުއްވަތްތެރިކަމާ ޚިލާފު ކަންތައްތައް އެއީ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، މިއުޒިކް އަޑުއަހާ މީހާ ފާފަވެރި ވާނެތޯއޭ؟ އަދި ޤިޔާމަތް ދުވަހުގަ މިއުޒިކް އަޑުއަހާ މީހުންނަށް ވަކި ޢަޒާބެއް ދެވޭނެތޯއޭ؟ އާދެ، މިއުޒިކް ދެން އަނެއްކާ އެ ކަމާ ބެހޭ ގޮތުން އައިސް ހުރި ޙަދީޘްތައް ވެސް އެބަ ހުރި. އެމަ މިއުޒިކް ކޮންމެ ގޮތެއް ވިޔަސް، ޙަރާން އެއްޗެއް އަޑުއެހުން ވެސް ހަމަ ޙަރާން ވާނެތާ. މިހާރު ޙަރާން ކުރައްވާފަ އެހެރީ ހަޑި ބަސްތައް މީހުންނާ ދިމަ ބުނުން. ހަޑި އެއްޗެއް، ހަޑި ހުތުރު އެއްޗެއް ގޮވުން. އެއްޗެއް އަޑުއެހުން ވެސް ޙަރާން ވާނެ ގަސްތުގަ. އެމަ ޙަރާން ކުރައްވާފަވާ އެއްޗެއް އަޑު އޭގަ ހިމެނޭ އެއްޗެއް. އޭގެ އަޑު އޭގަ ހިމެނޭ އެއްޗެއް. އޭތި އަޑުއެހުން ވެސް މަނާވާނެ. އޭގެ އަޑުއެހުން ވެސް މަނާވާނެ. އެހެންމާ މިއުޒިކު އަޑުއެހުމުގަ އޭނާ ވަގުތުތައް އޭނާ އެ ހޭދަކޮށްލަނީ. ހަގީގަތުގަ އޭނާ ޣާފިލްވެގެން އެ ދަނީ ބައިވަރު ކަންތައްތަކުން، ހެޔޮ ކަންތައްތަކުން. އެ މިއުޒިކަށް މީހާ ދެވި ހިފާފި ކަމުގަ ވެއްޖިއްޔާ، އެ އަޑުއެހުމަށް މީހާ ޝައުގުވެރިވެ ދެވި ހިފާފި ކަމުގަ ވެއްޖިއްޔާ، ދެން ހެޔޮ ކަންތައްތައް އަޑުއަހާ ހިތެއް ނުވާނެ އޭނާ. ޤުރުއާން އަޑުއަހާ ހިތެއް ނުވާނެ، ޒިކުރު އަޑުއަހާ ހިތެއް ނުވާނެ. އެކަހަލަ ރަނގަޅު ކަންތައްތައް އަޑުއަހާ ހިތެއް ނުވާނެ. މިއުޒިކަށް އޭނާ ޝައުގުވެރިވެގެން އެ ދެވި ހިފާފި ކަމުގަ ވެއްޖިއްޔާ. އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެގޮތަށް އެ އަޑުއެހުމަށް ދެވި ހިފާފަ ތިބޭ މީހުން، އެމީހުންނަށް ނިދޭނީ ވެސް އެ އަޑުއަހައިގެން. އެމީހުންނަށް ކަސްރަތެއް ކޮށްލެވޭނީ ވެސް އެ އަޑުއަހައިގެން. އެމީހުންނަށް މަސައްކަތެއް ކުރެވޭނީ އަޑު އިވެންޏާ. އެ ޖަހައިގެން ތިބޭނީ އަބަދު. އަދި މި ކަހަލަ ބައިވަރު ކަންތައްތައް އެބަ ހިމެނޭ އޭގަ، މިއުޒިކް އަޑުއަހާ މީހުން ދެވި ހިފާފިއްޔާ، އެތަން ހެޔޮ ކަމަކުން އޭނާ މަޙްރޫމް ވެގެން އެދަނީ، ހެޔޮ ކަމަކުން ޣާފިލް ވެގެން އެދަނީ. އެމަ ހެޔޮ ކަންތައްތަކުން ޣާފިލް ކުރުވާ ކޮންމެ ކަމަކީ އެއީ މަނާވެގެންވާ ކަންތައްތައް ހަގީގަތުގަ. ހެޔޮ ކަންތައްތަކުން ޣާފިލް ކޮށްދޭ ކޮންމެ ކަމަކީ އެއީ މަނާވެގެންވާ ކަންތައްތައް. އެހެންމާ މިއުޒިކް އަޑުއެހުން އެއްގޮތަކަށް ހުއްދައެއް ނުވާނެ. އެއީ މިއުޒިކް ޖެހުން ވެސް ހުއްދައެއް ނޫން. މިއުޒިކް ސާމާނެއް ހުއްދައެއް ނޫން. އެހެންމާ އެ ހުރިހާ ކަމެއް މަނާވެގެން ވާއިރުގަ އެއްޗިހި އަޑުއެހުން ވެސް މަނާވާނެ. އަޑުއެހުން ވެސް މަނާވާނެ. ދެން މިސާލަކަށް ބައެއް ރިވާޔަތްތައް އެބަހުރި އެގޮތަށް މިއުޒިކް ލަވަ، މިއުޒިކް ޖަހައިގެން މި ކުޅޭ ލަވަތައް އަޑުއަހާ މީހުން، އެމީހުން ކަންފަތްތަކަށް ޤިޔާމަތް ދުވަހު ވިރުވާފަ ތިމަރަ އެޅޭނެ. އެކަމަކު އެ ޙަދީޘް ޞައްޙައެއް ނޫން. އެ ޙަދީޘް ޞައްޙައެއް ނޫން. ތިމަރަ ވިރުވާފަ އެޅޭ ކަމަށް އެންނަ ރިވާޔަތެއް ޞައްޙައެއް ނޫން. އެހެން ނަމަވެސް އެކަމުން އަޅުގަނޑުމެން ރައްކާތެރިވާން ޖެހޭ ކަމެއް އެއީ. ރައްކާތެރިވާން ޖެހޭ ކަމެއް އެއީ. އެއީ މީހާގެ އަޚްލާޤު ނުބައިވުމާ، މީހާ ހެޔޮ ކަންތައްތަކުން ޣާފިލުވުމާ، މީހާގެ އަޚްލާޤު ނުބައިވެގެން ދިޔުމާ، މިކަހަލަ މުރުއްވަތްތެރިކަން ގެއްލިގެން ދިޔުމާ، ބައިވަރު މިކަހަލަ ކަންތައްތައް ހިމެނިގެން ދޭ އެބަ އެކަމުގެ ޝައުގުވެރިވެ އެކަންތައްތަކުގަ މަޝްޣޫލުވީމާ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، މުއުމިނޫން ސޫރަތުގެ 115 ވަނަ އާޔަތުން ފެށިގެން، 118 ވަނަ އާޔަތާ ހަމަޔަށް ކިޔެވީމާ، ޖިންނި ޝައިޠާނުންގެ ކިބައިން ސަލާމަތް ވާނެ ކަމުގެ ވާހަކައެއް އަޑުއިވުނޭ. މީ ތެދެއްތޯއޭ؟ އަދި މިކަމުގެ ތަފްސީލެއް ދެއްވަފާނަންތޯއޭ؟ އާދެ، ތިކަމާ ގުޅިގެން އެއްވެސް ރިވާޔަތެއް ނެތް އައިސްފައެއް. ހަމައެކަނި އެގޮތަށް އައިސް ހުރީ ޖިންނި ޝައިޠާނުގެ ކިބައިން ސަލާމަތްވާނެ ކަމުގެ ސޫރަތްތަކެއް އިޚްލާޞް، ފަލަޤި، ނާސް. އެއީ އެ ތިން ސޫރަތް. ދެން ބަޤަރާ ސޫރަތް. ބަޤަރާ ސޫރަތް އެއީ ބަޤަރާ ސޫރަތް ގެއެއްގަ ކިޔެވޭ ގެޔަކަށް ޝައިޠާނާ ނުވަންނާނެ. އެ ޙަދީޘް އެބަ ޞައްޙަ. ދެން ހަމަ އެފަދައިން އިޚްލާޞް، ފަލަޤި، ނާސް އެއީ ދެން އެ ޝައިޠާނާގެ އުނދަގޫ ވާ މީހާ އެ ސޫރަތްތައް ކިޔެވީމާ އެކަން ފަސޭހަވެގެން އެބަދޭ. އެމަ ޝައިޠާނާ ކައިރި މިނުވަނީ ބަންގެ ގަމަތް. ބަންގެ ގޮވީމާ އޭނަ ދާނެ ދުރަށް. ގަމަތް ދިނީމަ ވެސް ދާނެ އޭނަ ދުރަށް. ހަމަ އެފަދައިން ބަޤަރާ ސޫރަތް ކިޔެވޭ އިރަށް ދުވެ ފިލާނެ. މީ ގޮތަށް ސާބިތުވެގެން ހުރީ. ދެން މުއުމިނޫން ސޫރަތުގެ އެއްވެސް އާޔަތެއް ކިޔަވައިގެން އެގޮތަށް ވާނެ ކަމަކަށް ނެތް އައިސްފައެއް. ދެން މިސާލަކަށް މިވެނި އާޔަތަކުން ފެށިގެން މިވެނި އާޔަތަކާ ހަމަޔަށް ކިޔާރޭ. އާންމު ގޮތެއްގަ މިގޮތަށް އައިސްފަ މި ހުންނަނީ މި ރާޤީންގެ ކިބައިން އައިސް ހުންނަ ތަޖުރިބާގެ ދަށުން އައިސް ހުންނަ ކަންތައްތައް މި ހުންނަނީ. މިސާލަކަށް މިވެނި އާޔަތެއް މިތައް ފަހަރު ކިޔާރޭ ކިޔީމަ މި ކަންތައްތައް ރަނގަޅުވާނެ މިސާލަކަށް. އެގޮތަށް މިސާލަކަށް އޭނާ އެގޮތަށް ވިސްނާ އޭނާ ކިޔާލީމަ ރަނގަޅު އެއްފަހަރު ވީ ކަމުގަ ވެދާނެ، ވީމަ އޭނާ ލިޔެފަ ވެދާނެ އެހެން ވާނެ ކަމަށް. އެކަމަކު ސީދާ 100% އެހެން ވާނެއެކޭ އަޅުގަނޑުމެންނަކަށް ނުބުނެވޭނެ އެގޮތަށް ރިވާޔަތެއް އައިސްފަ ނެތީއަކާއެއް. އެގޮތަށް ޝައިޠާނާގެ ވަސްވާސްތަކުން ދުރުވާނެ. ދެން ޝައިޠާނާގެ ވަސްވާސްތަކުން ދުރުވާން މިހުރީތާ ދުޢާތައްގަ، ދުޢާތައްތާ ހުރީ އެކަމަށް. ތަޢައްވުޒާތްތައް ހުރީ، ﷲ ގެ ނަބިއްޔާ ވިދާޅުވި ތަޢައްވުޒާތްތައް. އެ ތަޢައްވުޒާތްތަކުގެ މާނައަކީ ޝައިޠާނާގެ ވަސްވާސްތަކުން ރައްކާތެރިވުމަށް ކިޔޭ ދުޢާތައް ޒިކުރުތައް އެއީ. އަޢޫޛު ކުރިއަށް ލާފަ މި ހުންނަ ބައެއް ޒިކުރުތައް މި ހުންނަ ޝައިޠާނާގެ ވަސްވާސްތަކުން ސަލާމަތްވުމަށް ކިޔޭ ޒިކުރުތައް އެ އުނގަންނާ ދެއްވާފަ އޮތީ އަޅުގަނޑުމެންނަށް. އަޅުގަނޑުމެންނަށް އުނގަންނާ ދެއްވާފަ އޮތީ އެމަ އެ ޒިކުރުތައް އަޅުގަނޑުމެން ގިނައިން ކުރަންވީ. ދެން ހެނދުނާ ހަވީރުގެ ޒިކުރުތައް ވެސް އެއީ މުހިއްމު ކަމެއް. ދެން ޤުރުއާން ގިނަ ގިނައިން ކިޔެވުމަކީ ވެސް އެއީ ރަނގަޅު ކަމެއް. ވަކި އާޔަތެއް ނޫން އެގޮތަކަށް. ވަކި އާޔަތެއް ނޫން، ޤުރުއާން ގިނަ ގިނައިން ކިޔެވުމަކީ ވެސް ހަމަ ވަސްވާސްތަކުން ދުރުވާ ކަމެއް މީހާ. އެ ޒިކުރު، ﷲ ގެ ޒިކުރެއް އެ ޤުރުއާން ކިޔެވުމަކީ ޒިކުރެއް. އެމަ ޤުރުއާނުގެ ވަކި އާޔަތެއް ގޮތަކަށް ނޫން. އާދެ. ދެންމެ ސުވާލަކީ، ޢަރަފާތް ދުވަހުގެ ރޯދަ ހުރިހާ ގައުމެއްގަ ހިފަން ޖެހޭނީ ސައުދީ އަރަބިޔާއާ އެއްދުވަހެއްގަތޯއޭ، ނުވަތަ އެ ގައުމެއްގެ ޙައްޖު މަހުގެ ނުވަވަނަ ދުވަހުތޯއޭ، އެ ގައުމަކަށް އެ ހަނދު ފެނުނު ހަނދަށް ބަލާގެންތޯއޭ އެކަން ކުރަން ޖެހޭނީ؟ އާދެ، އޭގަ ޢިލްމުވެރިންގެ މެދުގަ މިއޮތީ ދެ ރައުޔެއް. އެއް ރައުޔަކީ މުސްލިމް ކޮންމެ ގައުމަކަށް ފެންނަ ހަނދަށްވެސް އިތުބާރު ކުރެވިދާނެ ކަމަށް. އިމާމް ޝާފިޢީގެފާނު އެގޮތަށް ވިދާޅުވެފަވަނީ. ދެން އެބައެއްގެ ހަނދަށްވެސް އެބަޔަކަށް ރިޢާޔަތް ކުރެވިދާނެ. މިސާލަކަށް އަޞްޙާބުބޭކަލުންގެ ޒަމާނުގަ ޢަބްދުﷲ ބިން ޒުބައިރު އެކަލޭގެފާނު އެ ބެއްލެވީ، ޢަބްދުﷲ ބިން ޢައްބާސް ވެސް ބެއްލެވީ އެބޭކަލުންގެ ހަނދަށް. އެބޭކަލުންގެ ހަނދަށް. އެއީ އެބޭކަލުން މަދީނާގަ ތިއްބަވަނިކޮށް، ޝާމު ކަރައިން ވަޑައިގެންނެވި ބޭކަލެއް ވިދާޅުވީ ތިމަންނަމެންނަށް ރޭގަ ހަނދު ފެނިއްޖޭ ތިމަންނަމެންނަށް. ތިމަންނަމެން ތިބީ ރޯދަޔަށޭ. އޭރު މަދީނާއަކަށް ނުފެނޭ ހަނދެއް. މަދީނާއަށް ހަނދު ނުފެންނާތީވެ އެބޭކަލުން ވިދާޅުވީ ތިމަންނަމެން ރޯދައެއް ނޫނޭ. ދެން އެއްބަޔަކު ވެސް އަނެއްބައެއްގެ ރައުޔެއް ކުށްވެރިއެއް ނުކުރައްވާ. ތިޔަބައިމީހުން ވެސް ތި ޢަމަލު ކުރީ ސުންނަތަށޭ، އަހަރެމެން ވެސް ޢަމަލު މި ކުރީ ސުންނަތަށޭ. އަހަރެމެން ވެސް މި ޢަމަލު ކުރީ ސުންނަތަށޭ. އެ ޙަދީޘްގައި އޮތް ތިޔަބައިމީހުން ހަނދު ފެނިއްޖިޔާ، ރޯދަ ހިފަން ފަށާށޭ، ހަނދު ފެނިއްޖިޔާ ޢީދު ކުރާށޭ. އެގޮތަށް އަންގަވާފައި އެބައިން. ހަމަ އެގޮތަށް އެ ޙަދީޘްގެ މައްޗަށް ބިނާކޮށް، އަޅުގަނޑުމެންނަށް ކޮންމެ ބަޔަކު ވެސް އެބައެއްގެ ހަނދަށް ވެސް ބެލިދާނެ. މިހާރު ދުނިޔޭގެ ބޮޑެތި އިސްލާމީ ގައުމުތައް، އެ ގައުމުތައް އެ ބަލަނީ އަމިއްލަ ހަނދަށް. ސައުދީ އަރަބިޔާ ވެސް އެ ބަލަނީ އަމިއްލަ ހަނދަށް. މިސްރު އަމިއްލަ ހަނދަށް. ޕާކިސްތާނު ވެސް އަމިއްލަ ހަނދަށް. އެގޮތުން ހަމަ ވަރަށް ގިނަ ގައުމުތައް އެ ބަލަނީ ހަމަ އަމިއްލަ ހަނދަށް. އެގޮތަށް އަމިއްލަ ހަނދަށް އެ ބަލާ ގައުމުތައް އެމީހުން ބަލާނީ ހަމަ އެމީހުންގެ ކަލަންޑަރުން ހަމަ. އެ ނުވައެއް، ޙައްޖު މަހުގެ ނުވައެއް އެއީ ހަމަ އެމީހުންނަށް ޙައްޖު ދުވަސް އެއީ. އެ ދުވަހުގަ އެމީހުން ރޯދަ ހިފީމާ މައްސަލައެއް ނުވޭ. ދެން މިސާލަކަށް މިތާނގަ ސުވާލު އުފެދެނީ، ޙައްޖު ކުރަނީ އެތާ ސައުދީ އަރަބިޔާގައެއް ނޫންހޭ އެތާނގަ. ޢަރަފާތް ބިން ވެސް އޮތީ އެތާނގައެއް ނޫންހޭ. އެތަނަކަށް ނޫންހޭ ޙައްޖުވެރިން އެ ޖަމާވަނީ އެ ދުވަހުގަ. އެތަނާ ދިމާނުވީމާ އެ މައްސަލައެއް ނޫން ހެއްޔޭ އެއީ. އެއީ މިހާރު ޙައްޖަށް ދިޔަ މީހުންތާ އެތަނުގެ، ޙައްޖަށް ގޮސް ތިބި މީހުން އެތަނުގެ ކަލަންޑަރަށް ބަލާނީ. ޙައްޖަށް ގޮސް ތިބި މީހުން. އެ މީހުން ބަލާނީ އެތަނަށޭ. މިހާރު އެ މީހުން މިސާލަކަށް އެ ދުވަހުގެ ރޯދަޔަށް ހުންނަން ބޭނުންވާ މީހާ މިސާލަކަށް ޙައްޖުވެރިޔާ އެ ދުވަހުގެ ރޯދަޔަށް ނުހުރުން ރަނގަޅީ. ޙައްޖުވެރިޔާ އެ ދުވަހުގެ ރޯދަޔަށް ނުހުރުން ރަނގަޅީ. އެކަމަކު މިސާލަކަށް އެ ދުވަހު ރޯދަ ހިފި ކަމުގަ ވިޔަސް އެ މައްސަލައެއް ނޫން އެއީކީ. މައްސަލައެއް ނޫން. އެކަމަކު ދެން އޭނާ ބަލާނީ އެ ދުވަހުގެ، އެ ދުވަސް އެއީ ސައުދީ އަރަބިއާ ކަލަންޑަރާ. އެކަމަކު އެހެން ގައުމެއްގެ މީހުން، އެހެން ގައުމެއްގެ ތިބި މީހުން އެމީހުން ނުދޭން ނޫން ހައްޖަކަށް. އެމީހުން އެތިބީ އެމީހުން ގައުމުގަ. އެމީހުން ނުޖެހޭ ނޫން ކޮންމެހެން ބަލާކަށް ސައުދީ އަރަބިއާއަކަށް. ސައުދީ އަރަބިއާއަކަށް އެމީހުން ނުޖެހޭނެތަ ބަލާ؟ އެމީހުން ހިތަކު ސުވާލެއް ނުއުފެދޭތަ؟ އެމީހުން ނުދޭތަ ހައްޖަކަށް؟ ހައްޖަށް ދިޔަ މީހުންގެ ހިތުގަތާ އެ ސުވާލު އުފެދެން ޖެހޭނީ. ހައްޖަށް ދިޔަ މީހުން ބަލާނީ ސައުދީ އަރަބިއާއަށޭ. ހައްޖަށް ނުގޮސް ތިބި މީހުން އެމީހުންގެ އަމިއްލަ ހަނދަށް އެމީހުން ބަލާ ކަމުގަ ވެއްޖެ އަމިއްލަ ހަނދަށް ބަލާނީ. 9 ވަނަ ދުވަސް އެ އަދި ސައުދީ އަރަބިއާ ދިމާ ވިޔަސް ނުވިޔަސް އެމީހުން އެ ދުވަހު ރޯދައެއް ހިފީމަ ﷲގެ ޙަޟްރަތުގަ އެއީ ހަމަ ޙައްޖު ދުވަސް އެއީ. ﷲގެ ޙަޟްރަތުގައި ޙައްޖު ދުވަސް އެއީ ހަމަ އެ ގައުމުތަކަށް ތަފާތުވަމުން އަންނަ ކަމެއް. އެއީ އޭރުގަ ވެސް މިހާރު ހުރިހާ އިރެއްގަ. އެ ހަނދަކީ އެއީ އެގޮތަށް ﷲ ލައްވާފަވާ ކަމެއް. އެއީ އެކި ގައުމުތަކަށް ތަފާތުވާ ގޮތަށް. އެމާ އެ ހުރިހާ ޒަމާނެއްގަ ވެސް އެ ގޮތަށް ތަފާތުވަމުން އައީ. ހަމަ މި ދެ ރައުޔު ހަމަ ހުރިހާ ޒަމާނެއްގަ ވެސް އޮތީ. އެއްބަޔަކު މި ވިދާޅުވަނީ އެ ކޮންމެ އިސްލާމީ ގައުމަކަށް ފެންނަ ކޮންމެ ހަނދަކަށް އިތުބާރު ކުރެވިދާނެ. އަނެއްބަޔަކު ވިދާޅުވަނީ އެ ބައެއްގެ ހަނދަށް އެ ބަޔަކު ބަލާށޭ. އެމަ އެއީ މައްސަލައެއް ނޫން. އެއީ ކިޔެއް އެ ބައެއްގެ ހަނދަށް އެ ބަޔަކު ބަލާ ކަމުގަ ވެއްޖިޔާ ހަމަ އެ ގައުމެއްގަ އޮންނަ ނުވައެއްގަ އެ މީހުން އެއީ ޢަރަފާތް ދުވަސް ކަމުގަ ބަލާ އެ ދުވަހުގަ އެ މީހުން ރޯދައަށް ތިބޭނެ. އާދެ. އާދެ. މިރޭގެ ޕްރޮގްރާމް އަޅުގަނޑު ނިންމާލާ ވަގުތުވެސް ކައިރިވެފަ ވާތީވެ، މިރޭގެ ފަހު ސުވާލު ދެން އަޅުގަނޑު މި ކޮށްލަނީ. މި ސުވާލުގަ މިއޮތީ، އަޅުގަނޑު ސުވާލަކީ، އަޅުގަނޑު ދިރިއުޅެނީ އަމިއްލަ ބިމެއް ނެތުމުގެ ސަބަބުން ތިމާގެ މީހެއްގެ ގެއެއްގަ ތަންކޮޅެއް ހަދައިގެންނޭ. ދިރިއުޅުމުގަ ދެކުދިން ލިބިފަ ވަނިކޮށް، ފިރިމީހާ ވަނީ މައްސަލައެއް ޖެހިގެން ވަރިވެފައޭ. ދެން ފިރިމީހާއަކީ އެހެން ރަށެއްގެ މީހެއްކަމުން ގެއިން ނިކުމެގެން އެހެން ގެޔަކަށް ގޮސްފިއޭ. ނަމަވެސް މި ގޯތީގެ ވެރިމީހާ، އަޅުގަނޑުގެ ބޭބެ، ފަހުން ވަނީ ފިރިމީހާ މިގެއިން ނުނެރެވޭނެ ކަމަށް އަންގާ، އަދި އިއްދާގެ ފަހުން މިގެއަށް އޭނާ ގެނެސްފައި. އަދި މިތަނުން ދަންޏާ ދާން ޖެހޭނީ އަޅުގަނޑު ކަމުގަ ވަނީ އަންގާފައި. މިތާނގަ ހުންނަނީ އެންމެ ކޮޓަރިއަކާ އެންމެ ފާޚާނާއެއް ކަމުން، މިގޮތަށް ދިރިއުޅެން އަޅުގަނޑަށް ޖެއްސުމަކީ މީ ކިހާ ބޮޑު ފާފައެއްތޯއޭ؟ އަދި މިކަމުގަ ޢަޒާބު އަޅުގަނޑަށް ލިބޭނެތޯއޭ؟ އެގޮތަށް ސުވާލު ކުރައްވާ. އާދެ، ފުރަތަމަ އެ އޮތީ އިއްދަ ނިމެއްޖެ މިހާރު. އިއްދަ ނިމެއްޖެއަކާ ދެން ދެމީހުންނަކަށް އެއްތާކު ނުތިބެވޭނެ. އިއްދަ ނިމެއްޖިއްޔާ ދެން އެ ހިސާބުން ދެމީހުން ހިލޭ ދެމީހުންނަށް އެވީ އިއްދަ ނިމުމާ ހިސާބުން. ދެން މިސާލަކަށް އެގޮތަށް އެއްތާކު އެ މީހުން އެތާ އެ ގޭގަ ދިރިއުޅެން ބޭނުންވާ ކަމުގަ ވަންޏާ، އެ ގޭގެ ވެރިމީހާ ބާރުއަޅާ ކޮންމެ ގޮތެއް ވެސް ދެމީހުން ކާވެނި ކުރަން އަނެއްކާ. ކާވެނި ކުރަން ބާރުއަޅާ. މިހާރު ތިތާނގަ ވަރަށް އެހެން ކަހަލަ މައްސަލަތައް ނިކުމެ ހިނގައްޖެ. މިހާރު ވަރިކުރީމާ، ވަރިކޮށްގެން އޭނާ ދިޔާމާ އެ ގޭގެ ބޮޑު މީހާ އޭނާ މަސައްކަތެއް ނުކުރޭތާ ރުޖޫޢަ ކުރާކަށް ވެސް. އޭނާ ބޭނުމެއް ނުވި. ދެން އިއްދަ ހަމަވީމާ އެ ގެނައީ ވެސް. މިހާރު އިއްދަ ހަމަވުމުގެ ކުރިން ގެނަނަމަ އެ ކަށީގެން ވޭތަ ދެމީހުން އަނެއްކާ ގުޅިގެން ދެމީހުން ސުލްހަވެގެން ރުޖޫޢަ ކުރުން ކާވެނި. އެކަމަކު އެ އިއްދަ ނިމުނީމާ ގެނައުން ތީގެ ފުރަތަމަ މައްސަލަޔަކީ އެ ގޭގެ ވެރިމީހާގެ ވެސް ދީނީ ހޭލުންތެރިކަމެއް ނެތް. އެ އެއްކަންތައް. އަނެއްކަމަކީ ފިރިހެން މީހާގެ ވެސް ނެތް ދީނީ ހޭލުންތެރިކަމެއް. ފިރިމީހާގެ ވެސް ދީނީ ހޭލުންތެރިކަމެއް ނެތް. ދެން ކޮންމެ ގޮތެއް ވިޔަސް އެއް ކޮޓަރިއަކު ދެމީހުންނަކަށް ހުއްދައެއް ނުވާނެ ނިދުމެއް އިއްދަ ހަމަވުމަށް ފަހަކު ކާވެންޏާ ނުލައޭ. ކާވެންޏާ ނުލައިން ހުއްދައެއް ނުވާނެ. ދެން މިސާލަކަށް އެ ގޭ ވެރިމީހާ އެގޮތަށް ބާރުއަޅާ ކަމުގަ ވެއްޖިއްޔާ، އޭނާ އަންހެން މީހާ ދޭ ކޮންމެސް އެހެން ތަނަކަށް. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާ ކުރޭ ރަނގަޅު ގޮތެއް މިންވަރު ކޮށްދެއްވުމަށް. ދެން އޭނާ އޭނާގެ ރައްޓެއްސެއް ކައިރިން ނަމަވެސް ނުވަތަ ގޮތް ﷲ ތަޢާލާ ތާ ދައްކަވާނީ ގޮތް. މިސާލަކަށް އޭނާ ޙަރާމް ކަމަކުން ސަލާމަތްވުމަށްޓަކާ އޭނާ ނިކުތީ. ނިކުމެއްޖިއްޔާ ﷲ އަށްޓަކާ އޭނާ ނިކުތީ. ނިކުމެއްޖިއްޔާ ހަމަ ޔަގީނުން ވެސް އޭނާ ގޮތެއް ﷲ މިންވަރު ނުކުރައްވައި އޭނާ ދުލެއް ނުކުރާނެ. އޭނާ ކިބާގެ އެވަރު ދީންވެރިކަމެއް ހުރެއްޖިއްޔާ އަދި ﷲ އަށް އެވަރު ބަރޯސާއެއް އޭނާ ކިބާގެ އޮވެއްޖިއްޔާ ހަމަ ޔަގީނުން ވެސް ﷲ ދުލެއް ނުކުރައްވާނެ. އޭނާ ގޮތް ދައްކަވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެ ޤުރުއާނުގައި އޮތީ ﷲ ވަޢުދު ކުރައްވާ، "من يتق الله يجعل له مخرجا." ﷲ ތަޤްވާވެރިވެއްޖެ މީހާ ﷲ ހުރިހާ ދަތިކަމަކުން ނިކުންނާނެ މަގު ދައްކަވާނެ. "ويرزقه من حيث لا يحتسب." އަދި އޭނާ ހީވެސް ނުކުރާ ގޮތްގޮތުން އޭނާ ރިޒުޤު ދެއްވާނެތޭ. ﷲ ތި ވަޢުދު ކުރައްވާފަ، އެ ވަޢުދު ދޮގެއް ނުވާނެ ހަމަ ޔަގީނުން ވެސް. އެހެންމާ އޭނާ އެ ޙަރާމް ކަންތަކުން ސަލާމަތްވުމަށްޓަކާ އޭނާ އެ ތާނގު ހުރެގެން ނުވާނެ ކޮންމެ ގޮތެއް ވިޔަސް. ކާވެންޏާ ނުލައޭ. އެހެންޏާ އޭނާ ބުނޭ ތިމަންނަ ކާވެނި ކުރަންވީ ނޫންހޭ. ކާވެނި ކުރެވޭތޯ ބަލާ އެންޏާ، އެއްތާކު އުޅޭ ކަމުގަ ވެއްޖިއްޔާ. ދެން އޭނާ އެގޮތަށް އުޅެފި ކަމުގަ ވެއްޖިއްޔާ އޭނާވެސް ފާފަވެރިވާނެ. އަންހެން މީހާ ފާފަވެރިވާނެ އެގޮތަށް އުޅެފި ކަމުގަ ވެއްޖިއްޔާ. އެ ހަމަ ޔަގީނުން ވެސް އެ ނުބައި ނުހިނގައެއް ނުދާނެ އެއްތާކު ތިބެއްޖެ ކަމުގަ ވެއްޖިއްޔާ. އެއްކޮޓަރިއަކު ނިދާ ކަމުގަ ވެއްޖިއްޔާ. ވަސްވާސް ވަންނާނެ. އެހެންމަ އޭގަ އަންހެން މީހާ ވެސް ފާފަވެރިވާނެ އޭގަ. ފިރިހެން މީހާ ވެސް ފާފަވެރިވާނެ ގޭ ވެރި މީހާ. އެ އަދި މި ސުވާލު ކުރައްވާ ފަރާތުގެ ބޭބެއެއްކަމަށް އެ ވިދާޅުވެފަ ވަނީ ވެސް އިނގޭތޯ؟ މިހާރު އަންހެން މީހާގެ އަދި ބޭބެއެއް ތީ. ބޭބެ ނުވާން ކަހަލަ ކަމެއް ކޮށްގެންނެއް. ބޭބެގެ ދައްޔޫސް ކަންތައް އެއީ އެހެންވީމަ. ބޭބެ ދައްޔޫސަކަށް ވީތާ މިހާރު އިއްދަ ހަމަވީމަ ހިލޭ ފިރިހެނަކަށް ވީ އެ ފިރިމީހާ އެ. ހިލޭ ފިރިހެނަކަށް ވީ. ދެން އޭނާ އެ ކޮޓަރިއަށް ވައްދާގެން ބޭބެ ހަމަ އެހެން ހެވިލާފަ އިންނަން ޖެހުން އެ ދައްޔޫސެއް ނޫން އެއީ. ދައްޔޫސަކަށް ވީ ދައްޔޫސަކު ސުވަރުގެ ނުވަންނާނެ ކަމަށް ތި ޙަދީޘް ކުރައްވާ. އެހެންމަ އެ ކަންތަކުގަ އަނބިމީހާ އެ އަންހެން މީހާ ރުހިގެން އެތާނގަ އެ ފިރިހެން މީހާ އެއްކޮށް އެ ކޮޓަރި ތެރޭގަ އުޅޭ ކަމުގަ ވެއްޖާ ފާފަވެރިވާނެ އަންހެން މީހާ ވެސް. އާދެ. އާދެ. މިރޭގެ ޕްރޮގްރާމް މިހާރު ނިންމާލާ ވަގުތު މިވަނީ ޖެހިފަ. މިރޭ އަޅުގަނޑު ޕްރޮގްރާމް ތަންކޮޅެއް ލަހުން ފެށުމާއެކު ކޮންމެސް ވަރަކަށް އިތުރަށް ވަގުތުވެސް އަޅުގަނޑު މި ހޭދަކުރި ޕްރޮގްރާމްގެ ތެރޭގަ. އަދިވެސް ހަމަ ސުވާލުތަކެއް އަޅުގަނޑު އެބަހުރި ލިބިފަ. އިންޝާﷲ ދެން އަންނަ ޕްރޮގްރާމެއްގަ މި ސުވާލުތަކަށް ޖަވާބު އެރުމުގެ އުއްމީދުގަ މި ވަކިވެލަނީ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ މި ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ، އަދި އެއާ އެއްގޮތަށް ޢަމަލުކުރާ ބަޔަކު ކަމުގަ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.